ޝުކުރިއްޔާ ތަސްމީން. އަޅުގަނޑު ދަންނަވާލާނަން ދެންމެ ތަސްމީން ވިދާޅުވެއްޖެ ރައްޔިތުންގެ މަޖިލީހުގެ މެޖޯރިޓީ އެމްޑީޕީން ހޯދަން އުޅޭ ވާހަކަ. އަޅުގަނޑު ހިތަށް އަރަނީ މިހާރު ކީއްވެބާއޭ ތިން ބާރު ވަކިކުރާ ގާކާރަށް ގޮސް މުޒާހަރާ ނުކުރަނީ ތިން ބާރު ވަކިކުރަން. މިހާރުވެސް ވަޑައިގަންނަވަންވީނުންތޯ އެހެރީ ތިން ބާރު ވަކިކުރާ ކަމަށް އެބޭފުޅުން އެބުނާ ގާ. މާ ދުރަކުނުން މިހިރީ. ވަޑައިގަންނަވާ މުޒާހަރާ ކުރަންވީނުންތޯ. އަޅުގަނޑު ދަންނަވާލާނީ އަވަހަށް ތި ރައްޔިތުންގެ މަޖިލީހުގެ މެޖޯރިޓީ ހޯދަން އުޅޭ މަސައްކަތް ހުއްޓާލުއްވާފަ ކޮންމެސް އެހެން ކަމަކާ ވަޑައިގަންނަވާނެ. ތިކަމެއް ނުކުރެވޭނެ. ދިވެހި ރައްޔިތުން މިއަދު ބޭނުންވަނީ ދިވެހި ރައްޔިތުންގެ ޕާޓީގެ މެމްބަރުންނޭ މިއަދުގެ ދެން އޮތް ރައްޔިތުންގެ މަޖިލީހަށް. އާދެ، އަޅުގަނޑު ދަންނަވާލާނަން މިއަދުގެ ސަރުކާރަށް މިދިޔަ ވޭތުވެދިޔަ 30 އަހަރު މައުމޫނުގެ ސަރުކާރުން ކޮށްދީފަ ހުރި ކަންތައްތަކުގެ ލިޔުންތަކާ އެއްޗިހި އަންދާނެ ވަރަކަށް އަންދާހަރޭ. އަޅުގަނޑު އެއްވެސް މައްސަލައެއް ނެތޭ. އަޅުމެން ދިވެހި ރައްޔިތުންގެ ދުލަކުންނެއް މިކަމެއް ފުހެއެއް ނުލެވޭނެ. އަންނަން އޮތް ޖީލަށް އަޅުގަނޑުމެން މިކަން ވާސިލުކޮށްދޭނަމޭ. ވަރިހަމައޭ ދިވެހި ގައުމުން ކޮށްދީފަ ހުރި ހުރިހާ ލިޔުމެއް، މައުމޫނު ސަރުކާރުން ކޮށްދީފަ ހުރި ހުރިހާ ކަމެއް ފުހެލަން އުޅުނަސް އަޅުމެންގެ ދުލަކުންނެއް މިކަންތައްތަކެއް ނުފުހެވޭނެ. އެހެން ކަންޏާމު މީރާ އިމާރާތްތަކާ އެއްޗިހި ތަޅާ ބިމާ ހަމަކުރައްވާރޭ. އޭގެ ފަހުގަ ލިޔުންތައް އަންދަން ވަޑައިގަންނަވާރޭ. އާދެ، ދެން އަޅުގަނޑު މި ޖަލްސާގަ ވާހަކަ ދެއްކުމަށް ދަންނަވާލަނީ ޕީޕަލް އެލަޔަންސްގެ ރައީސް އަދި ވީމަތޮޅު މުލަކު ދާއިރާއަށް ކުރިމަތިލައްވާފައިވާ ކެންޑިޑޭޓް އަލްފާޟިލް ޢަބްދުﷲ ޔާމީން ޢަބްދުލް ޤައްޔޫމް. ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް. ގަދަ ކީރިތިވަންތަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތަށް ޙަމްދުކޮށް ޝުކުރު ކުރަން. އަދި މި އުއްމަތުގެ މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ޞަލަވާތާ ސަލާމް ލެއްވެން އޮތް ދުޢާ ކުރަން. މި ދުޢާގަ އެކަލޭގެފާނުގެ އާލުންނާ އަޞްޙާބުން ޝާމިލް ވެސް ކުރަން. އާދެ، އަޅުގަނޑު ހިތަށް އަރާ ރައީސް މައުމޫނުގެ ސަރުކާރުގަ އަދި މިދިޔަ އަށެއްކަ މަސްދުވަހުގެ ތެރޭގަ އެންމެ ވަރުގަދަޔަށް ދެއްކެމުން އައި އެއް ވާހަކަޔަކީ، މައުމޫން ވެރިކަމުގަ 30 އަހަރު ހުންނެވީމަ ޚުދުމުޚްތާރު ބޭފުޅަކަށް މައުމޫން ވީ ވާހަކަ. މީ އެ ސަރުކާރާ ދެކޮޅަށް އޭރު އެންމެ ވަރުގަދަ ދެއްކުނު ވާހަކަ. 30 އަހަރު ހުންނަވައިގެން އެހެން މީހަކަށް ފުރުޞަތު ނުލިބިގެން އުޅޭ ވާހަކަ. އަޅުގަނޑު ހިތަށް އަރަނީ ޚުދުމުޚްތާރުގެ މި މާނަ ސިޔާސީ ޢިލްމުވެރިން ގަބޫލުކުރައްވަނީ ކޮން ގޮތަކަށްބާއޭ؟ އާދެ، އަޅުގަނޑު އެބަ ހިތަށް އަރާ ޑިމޮކްރެޓިކް ސަރުކާރެއްގަ އަދި އިސްލާމީ ދައުލަތެއްގަ އެންމެ އިސް ޙާކިމަކަށް ހުންނަވާ ބޭފުޅަކު ލިޔެފައި އޮތް ގާނޫނަކަށް އިޙްތިރާމް ކުރެއްވުމެއް ނެތް. ރައްޔިތުންގެ ހުރިހާ ހައްގުތަކަށް އަރައިގަންނަ ހާލުގަ އަޅުގަނޑުމެންގެ މުދަލާ ފައިސާ ގާނޫނުގަ ކަނޑައެޅިގެން ބަޔާންކޮށްފަ އޮންނަ ގޮތާ ޚިލާފަށް ކުރައްވަމުން ދާކަމަށް އެކި ފަރާތްތަކުން އަޑު އުފުލަމުން ދާ ވަގުތެއްގަ، ރާއްޖޭގެ ދިފާޢުގެ ބާރުގެ އަތްމަތީގަ މި ހުންނަ ކޯސްޓްގާޑުގެ އެކިއެކި އުޅަނދުފަހަރާ ސިފައިންނާ މި ހުރިހާ ރައުސްމާލެއް ބޭނުންކޮށްގެން އަތޮޅުތަކުގަ މިހާރު ކެނޑި ނޭޅި މި ކުރައްވާ މަސައްކަތަކީ ކޮން ކަމެއް ކުރައްވަން ކުރައްވާ މަސައްކަތެއްބާއޭ؟ އަޅުގަނޑު ހިތަށް އަރާ މި ނޮވެމްބަރު 11ގަ ހުވާކުރެއްވި އިއްޒަތްތެރި ރައީސް މިހާރު މި ކުރައްވާ މަސައްކަތަކީ ގާނޫނީ ހުރިހާ ހަމަތަކުން ބޭރު، ގާނޫނީ އިންތަކުން ބޭރުން ކުރައްވާ މަސައްކަތަކަށް ވާއިރު، ކޮބާބާއޭ ދެން ޚުދުމުޚްތާރުގެ މާނަ ތަފާތު ގޮތަކަށް އަޅުގަނޑުމެން ކުރަން ޖާގައެއް؟ އަޅުގަނޑަށް ވިސްނޭ ގޮތުގަ ޚުދުމުޚްތާރު ވަނީ މީހަކު މަގާމުގަ 5 އަހަރު ހުރެގެނެއް ނޫން. ޚުދުމުޚްތާރު ވަނީ ހެދިފަ ހުންނަ ގާނޫނީ އިމުން ބޭރުގަ މީހަކު އުޅޭ ހިސާބަށް ދިޔައިމަ. ޚުދުމުޚްތާރު ވަނީ އަޅުގަނޑުމެން އުފައްދާފަ ހުރި މުއައްސަސާތަކަށް އެއްވެސް ކަހަލަ އިޙްތިރާމެއް ނެތި، އެއްވެސް ކަހަލަ ބަލައިލުމެއް ނެތި، އަދި މުއައްސަސާތަކަށް ޖަވާބުދާރީ ކުރުމުގެ ފުރުޞަތު ނުދީ، އިމުން އެއްކިބާވެގެން ގާނޫނުގެ ހަމަތަކުގެ މަތިން އެއްކިބާވެގެން ދިޔައިމަ އެއީ ޚުދުމުޚްތާރު ވެރިޔަކީ. މި މިންގަނޑުން ބަލާކަމަށް ވަންޏާ، މި މިންގަނޑުން ބަލާކަމަށް ވަންޏާ އަޅުގަނޑު ހިތަށް އަރާ މި ﷲ ރަޙްމަތް ދެން ހަމަ ގައިމުވެސް ދެ ޓާމް އެންމެ ގިނަވެގެން ވެސް ރައީސަކަށް ހުންނެވޭނީ. މި މިންގަނޑުން ބަލާކަމަށް ވަންޏާ އަދި ވީވީ މި މަނިއްޕުޅަށް 6 މަސް ދުވަހޭ. ކިހިނެއްބާއޭ ވާނީ އަހަރެއް ފުރިހަމަ ކުރައްވާއިރު ޚުދުމުޚްތާރު ވެގެން ދާވަރު. އަޅުގަނޑު ހިތަށް އަރާ މުއްދަތާ އެމީހެއްގެ ޓެނުއާ ގުޅުވާ ކަމަށް ވަންޏާ މީބާއޭ ޚުދުމުޚްތާރުކަން މިނާ ގޮތަކީ. މިހާރު ކެނޑި ނޭޅި އަވަދި ނެތި އެމަނިކުފާނު އެ ކުރައްވަނީ ކޮން މަސައްކަތެއްތޯ؟ އެއީ ގައުމީ ޚިދުމަތްތޯ؟ ކޮބާތޯ ދިވެހިރާއްޖޭގެ 320,000 މީހުންގެ ހައްގު؟ މިހާރު އަވަދި ނެތި މާލޭގަ ނޫޅުއްވެނީ، ވެރިކަމުގެ އެއްވެސް ކަހަލަ ކަމެއްގަ ނޫޅުއްވެނީ އެ ކީއް ކުރައްވާތީތޯ؟ އެއީތޯ ގައުމަށް ހެޔޮއެދޭ ރައީސެއްގެ އަމަލު ހުންނަންވާނެ ގޮތަކީ؟ ގައުމަށް ހެޔޮއެދޭ ރައީސެއްގެ ބަސްމަގު ހުންނާނެ ގޮތުގެ ވާހަކަ އަޅުގަނޑު ހީވަނީ އެންމެ ގިނައިން ދައްކަވަނީ އަޙްމަދު ޒާހިރު ކަންނޭނގެ. އަޅުގަނޑު އެ ވާހަކައެއް ނުދައްކާނަން. އަޅުގަނޑު ހިތަށް އަރަނީ މިހާރު މި ކުރައްވާ މަސައްކަތުގަ އަވަދި ނެތި މިއުޅެނީ ކީއްވެގެންތޯއޭ؟ މި ސަރުކާރު ޅަފަތުގަ ޢަބްދުﷲ ޝާހިދު ވިދާޅުވިހެން އެހެން ބަޔަކަށް ފުރުޞަތު ނުދީ އަމިއްލައަށް ވެއްޓެން ކުރާ މަސައްކަތް ކާމިޔާބު ކުރުމާ ހަމަޔަށް ދިޔުމުގަ ބާއޭ މި ރައީސުލްޖުމްހޫރިއްޔާ މިހާ އަވަދި ނެތި މިއުޅުއްވަނީ. އާދެ، މިއީ ޚުދުމުޚްތާރު ވެރިކަމަކީ. ދެން އަޅުގަނޑުމެން ދިވެހި ހުރިހާ ރައްޔިތުން އަހަމުން މިގެންދިޔައީ މީގެ ގާތްގަނޑަކަށް އަށެއްކަ މަސް ދުވަހުން ކުރީއްސުރެ އަދި މިހާރުވެސް ވައުދު މައްޗަށް ވައުދު، ބޮޑެތި ދޮގު، ދޮގު މައްޗަށް ދޮގު. މިތަނުގަ އަޅުގަނޑު ކުރިން ވާހަކަފުޅު ދެއްކެވި ހަމަ ހުރިހާ ބޭފުޅުން މި ވާހަކަތަކުގަ ވާހަކަފުޅު ދައްކަވައިފި. އަޅުގަނޑު މައުޟޫޢުވެސް މިރޭ ބިނާކޮށް މިއޮތީ އެއްގޮތަކަށްވެސް ފައިސާގެ ވާހަކަ ދައްކާކަށްވެސް ނޫން. އެހެންނަމަވެސް، ގާނޫނީ ވަކީލަކު އިޤްތިޞާދީ ވާހަކަ ދެއްކެވީމަ، ފަހަރުގަ އަޅުގަނޑު ހިތަށް އަރަނީ އިޤްތިޞާދީ ވާހަކަ ދައްކަމުން ވެސް އެހެން ސިޔާސީ ވާހަކަވެސް ދައްކާލުމުގެ ހަމަ ފުރުޞަތެއް އެބައޮތްކަންނޭނގެ މި ޖަލްސާގަ. އާދެ، އަޅުގަނޑުމެންނަށް މިހާރު މި އިވެމުންދާ އަޑުތައް ދެއްތޯ؟ މިވެނި ކަމެއް ކޮށްދޭން، އެވެނި ބިނާއެއް އަޅަން، އެވެނި ފްލެޓެއް އަޅަން، އެވެނި ސްޓޭޑިއަމެއް ހަދަން، ދެން މިހެން ގޮސް ނުދައްކާނެ ވާހަކައެއް ނެތްކަންނޭނގެ. މި ވަނީ ހަމަ ބޮޑެތި ވައުދުތަކެއް. ދެން އިސްލާމް ދީނުގަ ބޮޑެތި ފާފަޔާ ކުދި ފާފަ ހުންނަ ގޮތަށް ބޮޑެތި ވައުދުތަކާ، ބޮޑެތި ވައުދުގެ ފަސް ވައުދު އެބަ. އެއީ ކޮބައިތޯ؟ އެއީ ދިރިއުޅުމުގެ ޚަރަދުތައް އަތްފޯރާ ހިސާބަށް ގެނައުން. އަޅުގަނޑުމެންގެ ދިރިއުޅުމުގެ ޚަރަދުތައް އަތްފޯރާ ހިސާބަށް ގެނައުން. އާދެ، ބޭސް ސިޓީއަށް ސަލާން ޖަހަން ނުދިޔުން. ދާން ނުޖެހޭ ގޮތަށް ހަމަޖެއްސުން. މަސްތުވާ ތަކެއްޗަށް ދާއިމީ ހައްލެއް ގެނެވުން، މަސްތުވާ ތަކެއްޗަށް ހުރި ދޮރުތައް ބަންދުކުރައްވާ ވާހަކަ. ތިން ކަމެއް މިދިޔައީ. ރާއްޖެތެރޭގެ ހުރިހާ ރަށްރަށަކާ މާލެއާ ޓްރާންސްޕޯޓުގެ ނިޒާމަކުން ނޫނީ ދަތުރުފަތުރުގެ ނިޒާމަކުން ގުޅުވައިދެއްވާ ވާހަކަ. ބޯހިޔާވަހިކަމުގެ އަގުތައް އަނެއްކާވެސް އަތްފޯރާ ހިސާބަށް ގެންނަވާ. އަދި މިހާތަނަށް މި ސަރުކާރުގަ އަތްފޯރާ ހިސާބަށް ގެނެވުނީ ހަމަ ގަބުރެއް އެކަނި އިނގޭތޯ. މިހިރީ އަޅުގަނޑު މި ދަންނަވާލި ގޮތަށް އެމްޑީޕީގެ ކޯ ވައުދުތައް، އެންމެ ވަރުގަދަ އެންމެ އަސާސީ ފަސް ވައުދު. މި ވައުދުގެ ވާހަކަ އޭރު ދެއްކެވި. މިހާރު މި ވައުދުތަކުގެ ވާހަކަ ދައްކާ އަޑެއް ނީވޭ. އަޅުގަނޑުމެންނަކަށް ނީވޭ ރާއްޖެތެރެއާ މާލެއާ އަތޮޅުތަކާ މާލެއާ މި އެއްގޮތަކަށް ވެސް ދަތުރުފަތުރު ނިޒާމު ގުޅުވާ. ހައްތާވެސް މި އިވެނީ މިއަށް ބޭނުންވާ ރިސާޗް ހަދާ ވާހަކަ. އަޅުގަނޑުމެން ރިސާޗް ހަދަ ހަދާ މި ތިބެނީ ހަމަސް ދުވަސް ދިޔައީ. ރިސާޗް ހަދައިގެން އަދި ރިސާޗް މައްޗަށް ރިސާޗް ހަދައިގެން މިކަމަށް ޝައުޤުވެރިވާ ބަޔަކު، ގާބިލް ބަޔަކު ތިބިތޯ ބަލަން އަދި އިޢުލާން ކުރައްވާނެ. މިހާރު މިއޮތީ ވެރިކަމުގަ ހަމަސް ދުވަސް ގޮއްސަ. ދެން އަޅުގަނޑު ހިތަށް އަރާ މީތޯ އަޅުގަނޑުމެންގެ ތަރައްޤީ ކަންތައް ހުރި ގޮތަކީ. ދެން މި ހުންނަނީ ކުދިކުދި ވައުދުތައް. ކުދިކުދި ވައުދުތަކު ތެރޭގަވެސް ދިވެހި ރައްޔިތުންނަށް ޝައުޤުވެރިކަން ހުރި ވައުދުތައް އެއީ އަޅުގަނޑުގެ ނަޒަރުގަ އަޅުގަނޑުގެ ވިސްނުމުގަ ކުދިކުދި ވައުދެއްވެސް ނޫން. އޭގެ ތެރޭގަ ހުރި ވައުދުތައް ތިބޭފުޅުން ބައެއް ވައުދުތަކަށް ވިސްނާލައްވާ. އަޅުގަނޑުގެ ހަމަ އެންމެ އަތްމަތީ މިސާލަކަށް މިވަނީ އަޅުގަނޑުމެން އެންމެންގެ ކަންމަތީ ފިހާރައިގެ ދަރަނިތައް. އާދެ، މި ހުރިހާ ވާހަކަތަކެއް އަޑުއަހާފަ، މި ހުރިހާ ވާހަކަތަކެއް އަޑުއަހާފަ އަޅުގަނޑު ހިތަށް އަރަނީ ހަމަ ދިވެހިބަހުގަ ހަރު ބަހެއް އޮވޭ، ދޮގު ހަދައިގެން ދޮގުން ނެއްޓެން މަސައްކަތް ކުރާ މީހަކު ދޮގު މައްޗަށް ދޮގު ހަދަން ވެއްޖެ ކަމަށް ވަންޏާ، ދެން އެ މީހާ އުޅޭނެ ހާލަކީ ހަމަ އެއޭ. ވައުދުގެ މައްޗަށް ވައުދު މިވަނީ، ދޮގުގެ މައްޗަށް ދޮގު މިވަނީ. ދެން މިހާ ހިސާބަށް ދިޔައިމަ އަޅުގަނޑު ހިތަށް އަރަނީ، އަޅުގަނޑުމެން ދިވެހި ރައްޔިތުން ވެއްޖެ ކަންނޭނގޭ މި ދައްކަވާ ވާހަކަފުޅުތައް އަޑުއަހާފަ، އަޅުގަނޑުމެންނަކީ މަންމަނުން ކަމަށް ވާން، އަޅުގަނޑުމެންނަކީ ބީރު ކަންފަތްތަކެއް ހުރި ބައެއްކަން ވުން ކަންނޭނގޭ. އިސްލާމް ދީނުގަ އިސްލާމީ ވެރިކަމެއް ހިނގާ ތަނެއްގަ ޙާކިމާ ދޮގެއް ނަހައްދަވާނެ. އަޅުގަނޑަށް ޔަގީން މި ވާހަކަ ހުރިހާ ދަންނަ ބޭކަލުން ވިދާޅުވާނެ. ޙާކިމާ ދޮގު ހެދިޔަކަ ދަންނަ ބޭކަލުންނެއް ނުދޭނެ. އެހެންވީމަ ގަބޫލު ކުރަންޖެހޭ ހަގީގަތަކީ އަޅުގަނޑުމެން ބީރުވަމާ ހިނގާށޭ. އަޅުގަނޑުމެން މަންމަ ވަމާ ހިނގާށޭ. އޭރަށޭ މި ދައްކަވާ ވާހަކަފުޅުތަކަށް އަޅުގަނޑުމެންނަށް ކަނުލާ އަޑުއެހޭނީ. އެހެންވީމަ އަޅުގަނޑު ހިތަށް އަރަނީ މިހާރު އަޅުގަނޑުމެން ވާންވީ އަޅުގަނޑުމެންގެ ދިވެހި ޝާއިރަކު ގެނެސްދެއްވާފައި އޮތް ވާހަކައެއް. ތިބޭފުޅުންނަށް އެނގިވަޑައިގަންނަވާނެ، ތިބޭފުޅުން ހަމަ ވަރަށް ގަބޫލު ކުރައްވާނެ. އާދެ، ނުކުޅެދޭ ކުއްޖެއްގެ ހިތުގެ ވަރުގަދަ އުއްމީދު. ތިބޭފުޅުންނަށް އެނގިވަޑައިގަންނަވާނެ އެކަ ނުކުޅެދޭ ކުއްޖެއްގެ ހިތުގެ ވަރުގަދަ އުއްމީދު. އާދެ، އެއީ ކަންނޭނގެ އަޅުގަނޑުމެން މިހާރު މި އިވޭ ވައުދުތަކަށް އަޅުގަނޑުމެން އީޖާބީ ނަޒަރަކުން ވިސްނާކަމަށް ވަންޏާ އަޅުގަނޑުމެންނަށް ހަމަ އެކަނި ހިމޭންކަމާއެކީ ހުރެވޭނީ ހަމަ އެ ޅެންބައިތު ހިތަށް ގެނެއްސޭ އަޅުގަނޑު ހިތަށް އަރަނީ. އަނެއްކާވެސް މިއަދުގެ ހާލަތަށް ބޭނުންވާ ބަދަލުތަކެއް ގެނައުމާއެކީ ޝާއިރާގެ އަރިހުން މާފަށް އެދެމުން އަޅުގަނޑު ކޮންމެސް ވަރަކަށް އަޅުގަނޑު ހިތަށް އަރަނީ މި ބައިތު ދަންނަވާލެވޭތޯ ބަލާނަމޭ. ދަންނަވާކަށްވެސް ނުވާނެ ކަންނޭނގެ މިތާ ބަހުގެ ވަރަށް އިސް ބޭފުޅުންވެސް އެބަ ތިއްބެވި. އެހެންނަމަވެސް އަޅުގަނޑު ހިތަށް އަރަނީ ހަމަ އެންމެ ރަނގަޅަށް މިހާރު މި އަންނަ ވައުދުތަކާ އެއްޗިހި އަޅުގަނޑުމެންނަށް ތަމްސީލް ވެގެން މިދަނީ، ސޫރަ ވެގެން މިދަނީ ހަމަ މި ޅެންވެރިޔާގެ ބައިތުންނޭ. އާދެ، ލޯފަން ކުއްޖެއްގެ ހިތުގެ ސާބިތުކަން މީ އިނގޭތޯ. ތިޔަ ބުނާ ހުރިހާ ބިނާތައް ސިފަ މަށަށް ކޮށްދޭނުހޭ. ނިޔަނެތިވި މަންމާ އެ ދޮގުތައް ސިފަ މަށަށް ކޮށްދޭނުހޭ. އާދެ، މިހާ ހިސާބުން އަޅުގަނޑުމެން މިއަންނަނީ ވައުދުގެ މައްޗަށް ވައުދު. ދެން އަޅުގަނޑު ބަލާލީ އަޅުގަނޑުމެން ރައްޔިތުން މަޖިލީހުގަ ރައްޔިތުންގެ ހައްގުތައް ހިމާޔަތްކުރަން ތިބޭ މަންދޫބުން ކަމަށް ވާތީ، ދެންމެ ތަސްމީން ވާހަކަފުޅު ވިދާޅުވި ގޮތަށް މި ހުރިހާ ކަމެއް ނިމިގެން މިދިޔައީ ފުރަތަމަ 11 ދުވަސް ނޫނީ 20 ދުވަސް އެ ލިބިވަޑައިގެން ފުރުސަތު ލިބިގެން އެކަށީގެންވާ ބަޖެޓެއް ނުހެއްދެވުނު ކަމަށް ދުނިޔޭގެ ފެންވަރުގަ އެންމެ ފުންނާބު އުސް ބޭފުޅުން އެއޮތީ އިއުތިރާފް ވެވަޑައިގެންފަ. ދެން އޭގެ ފަހުން އަޅުގަނޑުމެން ފުރުސަތު ދިނީމަ ގެންނަވާށޭ ސަޕްލިމެންޓްރީ ބަޖެޓެއް. ސަޕްލިމެންޓްރީ ބަޖެޓުގެ މާނައިގަ އަޅުގަނޑުމެންނަށް އާންމުކޮށް ވިސްނެނީ ބަޖެޓެއް އުނިއިތުރެއް ގެންނަވާ ކަމަށް ވަންޏާ އެކަން އަޅުގަނޑުމެން ހުއްދަ ކުރާނަމޭ. އެކަމް ސަޕްލިމެންޓްރީ ބަޖެޓުގަ މިފަހަރު ދުނިޔޭގެ ފެންވަރުގަވެސް އެވަރުގެ ގާބިލް ބޭފުޅުން ނެތްކަން އަޅުގަނޑަށް ގަބޫލު ކުރެވޭތީ، އަޅުގަނޑު މަޖިލީހުގަ މިކަމާ ހަމަ މައްސަލައެއް ވެސް ނުޖެއްސި، އަޅުގަނޑު ހިތަށް އެރި ވަރެއް މުޅި ބަޖެޓް ކޮށާލާފަ އާ ބަޖެޓެއް ގެނެސް އެކީ މައްސަލައެއް ނޫނޭ. ކަން ދިމާވީވެސް އެހެން. އެތަކެއް ދުވަހެއް ފަހުން މިފަހަރު އައީ ހަމަ މުޅި ބަޖެޓް ކޮށާލާފަ މުޅިން އާ ބަޖެޓެއް. އަނެއްކާ ކުރެއްވި މަސައްކަތްޕުޅުވެސް ރަނގަޅު. މެދުރާސްތާގެ ބަޖެޓެކޭ ވިދާޅުވެ ކުރިއަށް އޮތް ދެ އަހަރުގެ ހިސާބުތައް ވެސް ގެންނެވި. އެއިން ވެސް ދިވެހި ރައްޔިތުންނަށް ހަމަ ލައްކަ ގިނަ ޢިބްރަތްތަކަކާ ފިލާވަޅުތަކެއް ލިބިއްޖެ. ބަޖެޓާ ހަމަޔަށް އައިއިރު އަޅުގަނޑު ބަލާލިން އަޅުގަނޑުމެންނަށް މި ދެއްކިފަ ހުރި ހުރިހާ ވާހަކަތައް، އަޑުއެހި ހުރިހާ ވާހަކަތައް، ހުރިހާ ބިނާތަކާ މި ހުރިހާ ކަމެއް ބަޖެޓުގަ ކިހާ ވަރަކަށްތޯ ތަރުޖަމާވެގެން ދަނީ ބަޖެޓުގެ ހިސާބު އަކުރުތަކަށް. ބަޖެޓުގެ ހިސާބު އަކުރުތަކަށް ބަލާކަން ވަންޏާ، މި ދައްކަވާފަ ހުރި ވާހަކައިގަ ހަމަ ސުމެއްވެސް ބަޖެޓުގަ ހިމެނިފަ ނެތީ އިނގޭތޯ. މީ އަޅުގަނޑުމެން ފެށުނީއްސުރެ ދަންނަވަމުން މިއަންނަ ވާހަކަޔަކީ. ހަމަ ސުމެއްވެސް ހިމެނިފަ ނެތީ. އެހެންވީމަ މި ދަންނަވަނީ މި ވައުދުތައް ފުއްދޭނެ ގޮތެއް އަޅުގަނޑަށް ހަމަ އެއްގޮތަކަށް ނުވިސްނޭ. ދެން މިހާރު ކަން ވެގެން މި ނިމިގެން ދަނީ ކިހިނެއްތޯ؟ ދެންމެ ތަސްމީން ވާހަކަފުޅުގައި ވިދާޅުވީ، ލައްކަ ގިނަ މަސައްކަތް ރައްޔިތުންނަށް ހެޔޮއެދޭ ބަޔަކު ތިބެގެން، ރައްޔިތުންގެ މަންދޫބުންތަކެއް ތިބެގެން، ދައުލަތުން މިދިޔަ 30 އަހަރުގެ ތެރޭގަ، މިދިޔަ ދިގު ޚިދްމަތުގެ މުއްދަތުގެ ތެރޭގަ، ބިނާކޮށް އެއްކޮށްފަ ހުރި ރައުސްމާލް ހަރު މުދާ ވިއްކުމުގެ ފުރުސަތު އަޅުގަނޑުމެން މިވަގުތަށް މަޑުޖައްސާލި. އެ މަޑު ޖެއްސުން ބުރަކި ނައްޓާލާނެ ދިވެހި ރައްޔިތުން އަނެއްކާވެސް އެހެން ބަޔަކަށް ވޯޓު ދެއްވައިފިކަމަށް ވަންޏާ. ޚާއްޞަކޮށް އެމްޑީޕީއާ، އެމްޑީޕީއަށް ތާއީދުކުރާ ކެންޑިޑޭޓުންތަކަށް އެ ފުރުސަތު ދެއްވައިފިކަމަށް ވަންޏާ، މަޖިލީހުގެ އަޣްލަބިއްޔަތު ދެއްވައިފިކަމަށް ވަންޏާ، ދެން އަޅުގަނޑު ހިތަކަށް ނުފެނޭ ދިވެހި ރައްޔިތުން އެކަމުގެ އިލްޒާމް ނޫނީ އެކަމުގެ ކުށް އަޅުގަނޑުމެންގެ ބޮލުގަ އަޅުވައިގެން ފުދޭނެ ކަމަކަށް. ފުރަތަމަ މިއޮތީ ނިޔަ ބަޔާންކޮށްދެއްވާފަ. ރިޔާސީ ބަޔާނާ ހަމަޔަށް މިއޮތީ ވިދާޅުވެފަ، ތިމަން މަނިކުފާނު ބޭނުންފުޅޭ މިހާރުގެ ބަޖެޓަށް މި ފައިސާ ވެއްދުމަށްޓަކާ، ތިމަން މަނިކުފާނު ބޭނުންފުޅޭ ޑޮލަރުގެ އަގު، ދިވެހި ރުފިޔާ ޑޮލަރުގެ އަގު 10 ރުފިޔާއަށް ޖެއްސުމަށްޓަކާ، ތިމަން މަނިކުފާނު ބޭނުންފުޅޭ ރައްޔިތުންނަށް އުފާފާގަތި ދިރިއުޅުމަށްޓަކާ، ދިނުމަށްޓަކާ، ތިމަން މަނިކުފާނު ބޭނުމޭ ރައްޔިތުންނަށް ބޯހިޔާވަހިކަން ދިނުމަށްޓަކާ، ތިމަން މަނިކުފާނަށް ހުއްދަ ދޭށޭ ކޮންމެ ގޮތެއް ހަދާފަ ނަމަވެސް، މިދިޔަ 30 އަހަރުގަ ބިނާކޮށްފަ ހުރި ތަންތަން ވިއްކާލުމުގެ ހުއްދަ ދޭށޭ، އެއްކޮށްފަ ހުރި މުދާތައް ވިއްކާލުމުގެ ހުއްދަ ދޭށޭ. އެ ހުއްދައެއް މިވަގުތަށް މިއޮތީ މަޑުޖެހިފަ. މަޑުޖެހުނީމަ ކީއްތޯ މިވީ؟ ބަޖެޓުގެ އޮތް 12 ބިލިއަނުގެ ތެރެއިން، ދައުލަތަށް ލިބެން ހުރި ފައިސާގެ 12 ބިލިއަނުގެ ތެރެއިން ފުރަތަމައިނުން ވެސް ކަނޑާ ފާހަގަ މި ޖަހަން ޖެހުނީ ގާތްގަނޑަކަށް 4 ބިލިއަނުގަ. 3.8 ބިލިއަން އެއޮތީ މަދުވެފަ. ދެން އެއާއެކީ އަޅުގަނޑުމެން ފެށުނީއްސުރެ މި ދަންނަވަނީ މި ބަޖެޓުގަ އެބައޮތޭ ގާތްގަނޑަކަށް 2 ބިލިއަން ރުފިޔާގެ ލޯން ބޭރުގެ އެހީން ހޯއްދަވާ ގޮތަށް. އަޅުގަނޑު މި ދަންނަވަނީ ދިވެހިރާއްޖޭގަ އަދި މިހާތަނަކަށް ނެތޭ ދިވެހިރާއްޖޭ ތާރީޚުގައި ވެސް ގާތްގަނޑަކަށް 80 ވަރަކަށް މިލިއަން ޑޮލަރަށް ވުރެން ގިނަ ފައިސާ އެއްފަހަރަކާ އެއް އަހަރު ތެރޭގަ ލިބިފަކޭ. އެހެންވީމަ އަޅުގަނޑަށް ގަބޫލެއް ނުކުރެވޭ ކުރީ ފަހަރު 4 ބިލިއަން ޖައްސަވައިގެން ގެންނެވީމަ އެކަން ވާނެ ކަމަކަށް. 4 ބިލިއަން މިފަހަރު މިއޮތީ ތިރިކުރައްވާފަ 2 ބިލިއަނަށް. 2 ބިލިއަނަށް ގެންނެވީމަވެސް މިވާ ގޮތަކީ އެ 2 ބިލިއަން ލިބޭނެ ކަމާ ދޭތެރޭގަ ޝައްކު. ދެން އަޅުގަނޑުގެ ވާހަކަ ތަފްސީލުވަމުން ދާއިރު އަޅުގަނޑު ދަންނަވާނަން މި ބޭރު ފައިސާ ބޭރުން ހޯއްދަވަން ކުރެއްވި މަސައްކަތްޕުޅުތަކާ، އެ މަސައްކަތްޕުޅުތަކަށް ޝައްކެއް ވެސް ނެތް ގޮތުގަ އަޅުގަނޑު މި ސަރުކާރަށް ތައުރީފް ކުރަން. އެހެން ނަމަވެސް، ކުރީގެ ސަރުކާރަށް ބައެއް ކަންތައްތައް ކުރަން ނޭނގުނީ، މި ސަރުކާރު ބައެއް ކަންތައްތައް ކުރީ. އެހެން ނަމަވެސް، މި ބޭރު ފައިސާ ހޯދުމުގަ ކުރީގެ ސަރުކާރުން ކަންތައްތައް ކުރަން ދަތް އެނގުނު، އެކަން މިހާރުގެ ސަރުކާރަކަށް އެކަން ކުރާކަށް ހަމަ ނޭނގުނު. އޭގެ ބައެއް މިސާލު އަޅުގަނޑު ދަންނަވާލާނަން. އަދި މިހާ ހިސާބަށް ބަޖެޓު ތިރިވެގެން ދިޔާމަ ގާތްގަނޑަކަށް މިހާރު މި ތިރިވީ ބަޖެޓުން 6 ބިލިއަން ރުފިޔާ. ދައުލަތުގެ ހުރިހާ މުވައްޒަފުންނާ، މި ލައްވާ ހުރިހާ ކައުންސިލަރުންތަކާ، ސިވިލް ސަރވިސްގެ މިއުޅޭ އެންމެންނާ، ދެން ގައުމީ ދިފާއީ ބާރުގަ މިތިބޭ ހުރިހާ މީހުންނާ، މި އެންމެންގެ މުސާރަތަކަށް ބަލާކަމަށް ވަންޏާ ގާތްގަނޑަކަށް 4 ބިލިއަނާ 5 ބިލިއަނާ ދޭތެރޭގެ އަދަދެއް މިއޮތީ. ދެން އޮތީ އެމީހުންނަށް ދޭންޖެހޭ ޕެންޝަނާ އިނާޔަތްތަކާ، ސަރުކާރު ހިންގުމަށް ބޭނުންވާ ރިކަރަންޓް ޚަރަދު، ފެނާ ކަރަންޓާ ފޯނާ. މި އެއްޗިއްސަށް ގާތްގަނޑަކަށް އެބަދޭ 3 ބިލިއަން ވަރު. އެހެންވީމަ މިހާ ހިސާބުން ވެސް އެބަ އެނގޭ ސަރުކާރު ބަޖެޓް ދެކޮޅު ނުޖެއްސޭނެކަން. ހިސާބު އަކުރުން ބަޖެޓު ދެކޮޅު ޖައްސާގެން އައިކަމަށް ވިނަމަވެސް ހަގީގަތަށް ބަލާކަމަށް ވަންޏާ ހަމަ މި ބަޖެޓް ދެކޮޅެއް ނުޖެއްސޭނެ. މި ބަޖެޓް ދެކޮޅު ޖެއްސޭނީ އަނެއްކާވެސް ކޮންމެސް ކަހަލަ ފަންޑިތައެއް ހަދައިގެން ބޭރުން އެއްފަހަރާ ބޮޑު އަދަދެއްގެ ފައިސާތަކެއް ލިބިގެން. އެހެން ނޫނިއްޔަކާ މި ބަޖެޓް ދެކޮޅެއް ނުޖެއްސޭނެ. ދެން ބަޖެޓު ދެކޮޅު ނުޖެއްސުން އެއީ އޭގެ ޒާތުގަ އެހާ ބޮޑު މައްސަލައެއް ވެސް ނޫން ކަންނޭނގެ. އެކަމް މައްސަލައަކަށް މިވާ ގޮތަކީ ބަޖެޓު ދެކޮޅު ޖެއްސޭނޭ ވިދާޅުވެފަ. އަދި ތިމަންނަމެން ރިޒާވަށް ލާރި އަޅާނަމޭ ވިދާޅުވެފަ، ސަރުކާރު މުވައްޒަފުން މަދެއް ނުކުރާނަމޭ ވިދާޅުވާއިރު، ކަނޑައެޅިގެން ބަޖެޓް މިސްރާބުކޮށްފަ މިހިރީ ސަރުކާރު އެތައް މުވައްޒަފުންނެއް މަދުކުރާ ގޮތަށޭ. އަޅުގަނޑު ބަޖެޓުގެ ވާހަކަ ދައްކަމުން ދެންނެވިން، ރާއްޖޭގެ މި ގައުމީ ދިފާއުގެ ބާރުތަކަށް މިއަހަރަށް ކަނޑައަޅުއްވާފައި ބަޖެޓަކީ 420 މިލިއަން ރުފިޔާ މުސާރަޔާ އިނާޔަތްތަކަށް. އަޅުގަނޑަށް އެނގިފައި ގޮތުން ވެއްޖެޔާ، މިހާތަނަށް ގާތްގަނޑަކަށް 700 ސިފައިންނަށް ވުރެން ގިނަ ސިފައިންނަށް ޕްރޮމޯޝަން ލިބިއްޖެ. އެއްވެސް މައްސަލައެއް ނޫން. ސިފައިންގެ ލޯތްބާ ހަމްދަރުދީއާ އިޙްތިރާމް ލިބެން އަންނަނީ މި ސަރުކާރަށް ގަނެގެން ކަމަށް ވަންޏާ އެކަން ވެސް ކުރައްވާ. އެއީކީ މައްސަލައެއް ނޫން. ދެން ދަންނަވަން މިއުޅޭ ވާހަކަޔަކީ ހާދަ ބައިވަރު ކައުންސިލަރުން ލައްވައިފި އަދިވެސް ލައްވަމުން ގެންދަނީ. ޕްރޮވިންސްތައް ވެސް އެހެރީ ހެދިފި އަދިވެސް ހަމަ އެތަންތަނަށް ޚަރަދު ހިނގަމުން ދަނީ. މިއަންނަ އަހަރުގެ ބަޖެޓުގަ ސިފައިންނަށް ދެއްވާ މުސާރަ މިއޮތީ 320 މިލިއަނަށް ތިރިވެފަ. އަދި މެދުރާސްތާގެ ބަޖެޓުގަ ދެން އަންނަ އަހަރު މިއޮތީ އަނެއްކާވެސް 320 މިލިއަން. 100 މިލިއަން މުސާރައިން އެކަނި މި ތިރިވަނީ. ދެން މިއިން ކޮން ތަރުޖަމާއެއްތޯ ނަގާނީ؟ މުސާރަ މަތިވެއްޖިއްޔަކާ ތިރިއެއް ނުކުރެވޭނެ. އެއްޗެއްގެ އަގު އުފުލިއްޖެ ކަމަށް ވަންޏާ އެއްޗެއްގެ އަގެއް ތިރިއެއް ނުކުރެވޭނެ. އެހެން މިއިން ނުކުންނަނީ ހަމަ އެންމެ މާނައެއް. ދުނިޔޭގެ ފެންވަރުގެ ހިސާބު އިލްމު ދަންނަ މީހުން ހަދާފައި ހިސާބެއް ވެއްޖިއްޔާ ހަމަ ނުކުންނާނެ އެންމެ މާނައެއް. އެ މާނަޔަކީ ސިފައިންގެ އެތައް ބަޔަކު، ސިވިލް ސަރވިސްގަ ތިބި އެތައް ބަޔަކު، ދެން ސިޔާސީ މަގާމުން މީހުން ނުކުރާނެކަން އަޅުގަނޑު ގަބޫލުކުރެވޭ ސިވިލް ސަރވިސް އެންމެ އެތައް ބައެއްގެ ވަޒީފާ ގެއްލޭނެ ވާހަކަ ބަޖެޓުގެ އަކުރުތަކަށް ބަލާކަމަށް ވަންޏާ މިއިންނަނީ. ދެން ސަރުކާރުން އަޅުގަނޑު އެދެނީ، ސަރުކާރުން އަޅުގަނޑު އެދެނީ، އަޅުގަނޑުމެންނަށް ދިވެހި ރައްޔިތުންނަށް ކަށަވަރުކަން ދެއްވުން، ސިފައިންނަށް ކަށަވަރުކަން ދެއްވުން. އިންތިޚާބުގެ ބުރުތަކުގެ ތެރޭގަ ވިދާޅުވި، ތިމަންނަމެންގެ ސަރުކާރަކީ މަތިލުއި ސަރުކާރަކަށް ވާނޭ. މަތިލުއި ސަރުކާރަކަށް ވީ ނަމަވެސް، ތިމަންނަމެންނަށް ހަމަ އެއްގޮތަކަށް ވެސް ސިވިލް ސަރވިސްގެ ނޫނީ މަގާމްތަކުގަ ތިބި ހަމަ އެއްވެސް ދިވެއްސަކަށް އުނިކަމެއް އަންނަ ގޮތަކަށް ވަޒީފާއިން އުންޏެއް ނުކުރާނަމޭ. މި ވާހަކަ ބުނީ ވެސް ކުޑަކުޑަ ކުއްޖެއް ވެސް ނޫނޭ. މި ވާހަކަ ބުނީ މިހާރުގެ ރައީސުލްޖުމްހޫރިއްޔާގެ ރަނިން މޭޓް އަދި ސީރިއަސްލީ ނަގަން ވެސް ޖެހޭ. ނަގާއިރު އަޅުގަނޑު މިދަންނަވަނީ ހިސާބު ދެކޮޅެއް ނުޖެއްސޭ، ދެން ހައްދަވާށޭ ފަންޑިތައެއް ހިސާބު ދެކޮޅު ޖައްސަވަން. އާދެ، ދެން ވިދާޅުވެފަ ހުރި ވާހަކަތަކުގެ ތެރޭގަ އަޅުގަނޑު ދެންނެވި ބޮޑު ފާފަޔާ ކުދި ފާފަ ހުންނައިރު، ބޮޑެތި ވައުދުތަކުގެ ތެރޭގަ މިއޮތީ މަސްތުވާތަކެތި ރާއްޖެއިން އެތެރެވާ ދޮރުތައް އެންމެ ފުރަތަމަ ކަމެއް ގޮތަށް ބަންދު ކުރައްވާނެ ވާހަކަ. ދެން ސިއްދީޤު ކަންނޭނގެ އެންމެ ފޯރިގަދަކޮށް މި ވާހަކަ މިތާ ދެއްކެވި. އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ، އަޅުގަނޑުވެސް ހަމަ ހައިރާންކަމާއެކީއޭ މިއަދުގެ ނޫސް އަޑުއެހީ. އަޅުގަނޑު ހިތަށް އަރަނީ ފަހެއް ނޫން ކަންނޭނގެ އިއްތިފާޤު ވަނީ. ހައެއްވެސް އިއްތިފާޤު އެބަވޭ. މީ ރައީސްގެ ވެރިކަމުގަ އަދި މިވީ 6 މަސް ދުވަސް. އެހެންވީމަ ކޮންމެ މަސްދުވަހަކު އެބޭފުޅާ ދަސްފުޅު ކުރައްވާހެ މަސްތުވާތަކެތި އެތެރެކުރާ އެކަކު އެއް މުޖްރިމު. އެހެންވީމަ ހަ މުޖްރިމުން އެބަތިބި. މިހާރު އެބަތިބި ހަ މުޖްރިމުން. އެކަމް މިހާރު އެ ވިދާޅުވަނީ، ތިމަން މަނިކުފާނު މި މީހުންނާ ދޭތެރޭގަ ހަރުކަށި ފިޔަވަޅު އަޅުއްވައިފިކަމަށް ވަންޏާ، އެއީ އިންތިޚާބާ ގުޅޭ ގޮތުން ކުރާ ކަމެއްގެ ބަދުނާމު ތިމަންނަ ބޮލުގަ އެޅޭނެތީ އެކަން ކުރާކަށް ބޭނުންފުޅެއް ނޫނޭ. އެއްކޮޅުގަ މިތިބީ ރައްޔިތުންގެ މަޖިލިސްގެ 77 ގޮނޑިއަށް ވާދަކުރާ 460އަކަށް މެމްބަރުން މިތިބީ. އަޅުގަނޑުމެން ހުވާކޮށްގެން މަޖިލީހަށް ހޮވޭއިރު އަންނާނީ ރައްޔިތުންގެ ހައްގުތައް ހިމާޔަތްކުރަން، ހައްގުތައް ދިފާޢުކުރަން. އަންނައިރު އަނެއްކޮޅުގަ މިއޮތީ މުޅި ދިވެހި ރައްޔިތް. އަނެއްކޮޅުގަ މިތިބީ 320,000 މީހުން. އެމީހުންގެ ހައްގުގަ އަޅުގަނޑުމެން ރައްޔިތުން މަޖިލީހުން ގޮނޑިއެއް ލިބޭތޯ މިއުޅެނީ. އެހެންވީމަ އެއްފަރާތުގަ އެމީހުންގެ ހައްގު އޮވެގެން މަސްތުވާތަކެއްޗަކީ އަޅުގަނޑުމެންނަށް އެންމެ ބޮޑު މުސީބާތަކަށް ވެފަ އޮންނައިރު، އަޅުގަނޑުމެންގެ ކުދިބޮޑު އެންމެންގެ ޝަކުވާޔަކަށް ޝިކާޔަތަކަށް މަސްތުވާތަކެތި ވެފަ އޮންނައިރު، މިދުވާނީ ހަ މީހުން، އެ ހަ މީހުން ތިމަން މަނިކުފާނަށް އެނގިވަޑައެއް ނުވޭ. އެ ހަ މީހުންނާ ދޭތެރޭގަ ފިޔަވަޅު އަޅުއްވައިފިކަމަށް ވަންޏާ މި މައްސަލަ ފުހެވިގެން ދިޔައީ ދިވެހި ތާރީޚުން ވެސް، ދިވެހި ރާއްޖޭން ވެސް. އެހެންވީމަ އަޅުގަނޑުމެން ހިތްވަރު ދޭން އެމަނިކުފާނަށް. އެ ހަ މީހުންގެ މައްސަލަ ނިންމުވާށޭ، އަޅުގަނޑުމެންގެ ހައްގަށް އަރައިގަންނާނެކީ ހަ މީހުންގެ މައްސަލަޔަކު ނޫނޭ. އަޅުގަނޑުމެންގެ ހައްގަށް މަނިކުފާނު މާ ކުރިން ވެސް އަރައިގެންފިޔޭ. އަޅުގަނޑުމެންނަކީ ޚިޔާނާތްތެރިކަމަށް މަނިކުފާނު ވިދާޅުވެއްޖާމޭ. އެހެންވީމަ މިހާރު އެކަންކަން ހަނދުމަފުޅު ހުރިކަމަށް ވަންޏާ މި ހަ މީހުންގެ މައްސަލަ ނިންމަވަން ވީ ނޫންތޯ؟ މި ހަ މީހުންގެ މައްސަލަ ނިންމަވާތޯއޭ އަޅުގަނޑުމެން ގައުމީ ސަލާމަތާ ބެހޭ ކޮމިޓީގެ މި މަސައްކަތްތައް އިސްކުރީ. އަޅުގަނޑަކަށް ނޭނގޭ ހަ މީހުން ކަމެއް. އެކަމު އަޅުގަނޑުމެން ބަލަމުން ދިޔަ މައްސަލަތަކުގެ ތެރޭގަ ޝައްކެއްވެސް ނެތް މަސްތުވާތަކެތި ރާއްޖެ އެތެރެވަނީ ކީއްވެގެންތޯ؟ މި ސުވާލުގެ ޖަވާބު ރައްޔިތުންނަށް ގެނެސްދޭން އަޅުގަނޑުމެން ބޭނުންވި. އަޅުގަނޑުމެން ބޭނުންވޭ ކީއްވެގެންތޯ މިހާރު ހުޅުލޭ އެއާޕޯޓުގަ ހުންނަ މަރިޔާދު ރެސްޓޯރެންޓަށް ރާ ވިއްކުމުގެ ހުއްދަ ދެއްވަން އެ އުޅުއްވަނީ. އަޅުގަނޑު ހިތަށް އަރާ މިހާރު ހަމަ ޤުރުއާނުގެ އާޔަތުގަ އޮންނަންވީއޭ ޝޫލާ ޝިރާޒްގެ ވާހަކަ. އެހެން ނޫނީއަކާ މަސްތުވާތަކެތި ރާއްޖެ ގެންގުޅޭ ކަމެއް ނޭނގޭ. އާދެ، އާ ތަންތަނަށް މަސްތުވާތަކެތި ތައާރަފް ކުރާ ވާހަކަ މި ދައްކަނީ. މީ ކިތި ކޮންމެހެން ދޭންޖެހޭ ހުއްދައެއް ނޫނޭ. އަޅުގަނޑުމެން ކޮންމެހެން ދޭންޖެހޭ ހުއްދައެއް ނޫން. މި އެއާޕޯޓުގަ މިހިރަ މަރިޔާދު ރެސްޓޯރެންޓަށް އަޅުގަނޑުމެންނަށް މިހާރު އެނގިފައި ގޮތުން ވެއްޖާ މަސްތުވާތަކެތި ވިއްކުމުގެ ހުއްދަ ދެއްވުން. މި މަސްތުވާތަކެއްޗަކީ އަނެއްކާ މި ޕާޓީން ބޭނުންކުރާ މަސްތުވާތަކެއްޗެއް ނޫން. މި މަސްތުވާތަކެއްޗަކީ ދިޔާ މަސްތުވާތަކެއް. އެހެންނަމަވެސް މަސްތުވާތަކެތި ޝައްކެއްވެސް ނެތް ގޮތުގަ. އެހެންވީމަ، މިވަރު ކަންތައްތައް ކުރައްވަން ވިދާޅުވާއިރު އަޅުގަނޑު ހިތަށް އަރަނީ ކޮބާހޭ ދިވެހި ރައްޔިތުންގެ މަސްލަހަތަކީ؟ އަޅުގަނޑުމެން ގައުމީ ސަލާމަތުގަ ބެހޭ ކޮމިޓީގަ މި ޖަވާބު ހޯދަން އަޅުގަނޑުމެން މަސައްކަތް ކުރީ. އަޅުގަނޑުމެންގެ މަޖިލީހުގެ ދައުރު މި ނިމިގެން ދިޔައީ އަޅުގަނޑުމެން އުފުލަން ޖެހޭ ގާނޫނީ މަސްއޫލިއްޔަތު އުފުލުމަށް އެމްޑީޕީގެ މެމްބަރުންތަކެއް އަޅުގަނޑުމެންގެ މަސްއޫލިއްޔަތަށް ހުރަސްއެޅުއްވީމަ. ކިތަންމެ ވަރުގަދައަށް މި ވާހަކަ ދެއްކެވި ނަމަވެސް، ކިތަންމެ ވަރުގަދައަށް ފަހަތުން ވަޑައިގެން ޖަވާބު ދެއްވަން އުޅުއްވިޔަސް، އަޅުގަނޑު ވާހަކައަކީ އަޅުގަނޑުމެން ތިބޭ ތަނެއްގެ ފޯރަމެއްގަ ވަޑައިގެން މި ވާހަކަ ދައްކަވާށޭ. ސިއްރު ސިއްރުން ތި ވާހަކަ ނުދައްކަވާށޭ. އަޅުގަނޑުމެން ކުރީ ގާނޫނީ ގޮތުން ހަމަ ޞައްޙަ މަސައްކަތެކޭ، މަޖިލީހުގެ ގަވާއިދު ހުއްދަ ކުރާ މަސައްކަތެކޭ. ގައުމީ ސަލާމަތާ ބެހޭ މައްސަލައެއްގަ ދިވެހިރާއްޖެއަށް ހަތިޔާރު އެތެރެ ވެއްޖެ ކަމަށް ވަންޏާ، އެއީ ގާނޫނާ ޚިލާފަށް އެތެރެ ވެއްޖެ ކަމަށް ވަންޏާ، ދިވެހިރާއްޖެއަށް މަސްތުވާތަކެތި އެތެރެ ވާ ކަމަށް ވަންޏާ، މިކަންކަން ބަލަން ޖެހޭ ކަމަށް ވަންޏާ، އަޅުގަނޑުމެން އެކަން ކުރެވެން އޮތް ގޮތަކަށް އެކަން ކުރުމުގެ ހުއްދަ ދޭން ޖެހޭނެ. ކޮން ކަމަކާތޯ ބިރުން މިއުޅެނީ؟ މި ދައްކާ ވާހަކައަކީ ކީއްވެގެން ހެއްޔޭ މި މައްސަލަތައް ބެލިއިރު ހުވާކުރަން މަޖިލިސްގެ މެމްބަރުން ނޫނިޔާ ހުވާކުރަން ކީއްވެގެންތޯ ދައުލަތުގެ އިސް ފަރާތްތައް ގެނައީ؟ ހުވާކުރަން ޖެހޭ ހިސާބަށް ދިޔަ އެބޭފުޅުން ފުރަތަމަ އެ ސުވާލު ކުރެއްވިނަމަ އަޅުގަނޑުމެން ކިޔާދޭނަމޭ. އަޅުގަނޑުމެން ބަލަމުން ދިޔަ މައްސަލައެއްގަ ދައުލަތުގެ އިސް ދެބޭފުޅުން އެއް މައްސަލައެއްގަ އެއްކަމެއްގަ ތަފާތު ދެގޮތަށް ވިދާޅުވިއްޔޭ. އެ އޮތީ މަޖިލީހުގެ ރެކޯޑުގަ. އެ ހިސާބުންނޭ އަޅުގަނޑުމެން ހުވާކުރާ ހިސާބަށް ގެންދިޔައީ. ދެން އަޅުގަނޑަށް ވެސް އެނގޭ އަޅުގަނޑަށް ހުވައެއް ލައެއް ނުދެވޭނެކަން. އަޅުގަނޑުމެން ގެނައިމޭ ފަނޑިޔާރަކު ހުވާ ލައިދޭން. ދެން ކީއްވެގެންތޯ އަޅުގަނޑުމެން ކުރި މަސައްކަތަށް ހުރަސް އަޅުއްވަންވީ؟ އެހެންވީމަ ދެންވެސް އެނގެނީ އަޅުގަނޑުމެން މަޖިލިސް ދޫކޮށްލާފަ މިފަހަރު ގޮސް އާ މަޖިލީހަށް އަންނައިރު އަދިވެސް މިހާރު ވާރުތަވެފަ އަޅުގަނޑުމެންނަށް ނުބެލުނު މައްސަލަތައް. މި ނުބެލުނު މައްސަލަތަކުގަ ދިވެހި ރައްޔިތުންނަށް އެ ޒިންމާ އުފުއްލަވަން ޖެހެނީ ހަމަ އެމްޑީޕީގެ މިހާރު ތިއްބެވި މަޖިލިސް މެމްބަރުން އަދި އޭގެ ތެރޭގަ އެންމެ ސީނިއާ މަޖިލިސް މެމްބަރު ވެސް ހިމެނޭ ގޮތަށް. އެހެން މިބޭފުޅުންނަށް ގާނޫނީ ދެން ކޮން ބާރެއްތޯ ރައްޔިތުން ދޭންވީ؟ ރައްޔިތުން ކަންތައް ބަލާކަށް ނޫޅޭ. ރައްޔިތުންގެ ކަންތައްތައް، ރައްޔިތުންނަށް އެންމެ ކަންބޮޑުވާ ކަންތައްތަކަށް ހުރަސްއަޅާށޭ މި މަސައްކަތް ކުރީ. ދެން ޓީވީއަށް އަރާ ކޮންމެ ވާހަކައެއް ދެއްކިޔަސް، އަޅުގަނޑު މިތާ ވާހަކަ ދައްކާއިރު އެންމެ އުފާވާ ކަމަކީ، މަޖިލީހުގަ އަޅުގަނޑު ވާހަކަ ދައްކާ ގޮތާ ޚިލާފަށް މިތާ ވާހަކަ ދައްކާއިރު ހަތަރު ފަރާތަކުންނެއް ނިޒާމީ ނުކުތާއެއް ނުނަގާ. މަޖިލީހުގަ އަޅުގަނޑު ވާހަކަ ދައްކާ ކަމަށް ވަންޏާ ހަމަ ހަތަރު ފަރާތުން ނިޒާމީ ނުކުތާ ނަގާނެ. އެ ބޭނުމަކަށް ވަނީ ކޮބައިތޯ؟ އަޅުގަނޑުގެ ސިކުނޑީގެ ވިސްނުން ނޫނީ ދައްކާ ވާހަކައެއް ކޮންމެސް ވަރެއްގެ ހުރަހެއް އެޅޭނެ ކަމަށް. އެކަމެއް ވެސް އެހެނެއް ނުވާނެ. އެހެނެއް ނޫން. އެގޮތަށް އަޅުގަނޑުމެން ކޮމިޓީއެއްގަ ކުރާ މަސައްކަތަށް އެތައް ސަތޭކަ ބަޔަކު ނޫނީ އެތައް މެމްބަރުންތަކެއް ގަދަކަމުން ވަދެގެންފި ކަމަށް ވަންޏާ، އަޅުގަނޑުމެން ކުރާ ގާނޫނީ މަސައްކަތް އަޅުގަނޑުމެން ކުރިއަށް ގެންދަން ބޭނުން ނުވެދާނެ. އަޅުގަނޑުމެންނަކަށް އެބޭފުޅުން އެތާ ބައިތިއްބައިގެން އެ މަސައްކަތެއް ކުރިއަކަށް ނުގެންދެވޭނެ. ދެން މި ދައްކަވާ ވާހަކައިގަ އެތާ ޓީވީ ރެކޯޑް ކުރަން މީހަކު ހުއްޓޭ. ޓީވީ ރެކޯޑް ކުރަން ބޭނުންވީ މަޖިލީހުގެ އޯޑިއޯ ވީޑިއޯ އެވިޑެންސް އޮންނަން ބޭނުންވާތީ. ދެން އެބޭފުޅުންގެ ޝަކުވާއާ ގުޅިގެން އަޅުގަނޑުމެން ބުނިން ތިވެސް ގެންދާށޭ މިތަނުން. އަޅުގަނޑުމެން މައްސަލައެއް ނެތޭ. ޓީވީ ވެސް ނެރޭ. ޓީވީ ނެރުނީމަސް ދެންވެސް އެބޭފުޅުން ބޭނުންފުޅެއް ނުވިއޭ އެކަމަކަށް އެއްގޮތަކަށްވެސް ހުއްދަ ދެއްވާކަށް. ދެން އަޅުގަނޑު މިއަދު ކޮންމެ ސައިޓަކަށް މި ވާހަކަޔާ ގުޅިގެން އޮތް ސައިޓަކަށް މި ސައިޓް ބައްލަވާފަ ޖަވާބު ދެއްވާ ބޭފުޅުންގެ ކޮމެންޓެއް ކިޔާލި ހަމަ އެންމެ ޖަވާބެއް އޮތީ އަޅުގަނޑަށް އެނގޭ ހަމަ ވަރަށް ވަރުގަދަ ޖަވާބެއް ދެއްވާފަ އޮތީ. އެކަމް އަޅުގަނޑު ހިތަށް އަރަނީ އަޅުގަނޑުގެ ވިސްނުމުގަ އަޅުގަނޑުމެން ގައުމީ ސަލާމަތާ ބެހޭ ކޮމިޓީން ކުރި މަސައްކަތުގެ ޖަވާބެއް ނޫނޭ. އެކަމް ޝައްކެއް ވެސް ނެތް ގޮތުގަ އެބޭފުޅުން އެކަމަކާ ބިރުފުޅު ގަންނަ މައްސަލައެއްގެ ޖަވާބެއް މި ސައިޓެއްގަ ދެއްވާފަ އޮތީ. ވިދާޅުވީ މި ސަރުކާރު މިހާ ޅަފަތުގަ ޔާމީނާ އިލިޔާހާ ނާޒިމާ މި އުޅުނީ މި ސަރުކާރު ވައްޓާލާށޭ. ވައްޓާލަން ގެންނަން އުޅުނު އިންގިލާބެއް ނާކާމިޔާބު ކުރީ އެމްޑީޕީގެ މީހުންނޭ. މީ އަޅުގަނޑުމެންގެ ހާލު ހުރި ގޮތް. އެ އަމިއްލައަށް އިއުތިރާފް ވަނީ. އަޅުގަނޑުމެންނެއް ނޫނޭ މި ސަރުކާރު ވައްޓަން މި އުޅެނީ. މި ސަރުކާރުގަ ތިބީ އެކި ފެންވަރުގަ މި ތިބެނީ. ޝާހިދުގެ ވާހަކަފުޅުން ވިދާޅުވާ ކަމަށް ވަންޏާ ވެއްޓެމުން ވެއްޓެމުން ދާ މީހުންނޭ. ޕާޓީގަ ދެންވެސް ތިބީ މަގުމަތީގަވެސް ވެއްޓިފަ ތިބޭ މީހުންނޭ. އެހެންވީމަ އަޅުގަނޑުމެންނަށް މަސައްކަތެއް ނުކުރަން ޕާޓީ ވައްޓާކަށް. އަޅުގަނޑަށް ބަޖެޓުން ހަމަ ރަނގަޅު ކަންތައްތަކެއް ކުރެވުނު ކަމަށް އަޅުގަނޑުމެން ގަބޫލުކުރަން ޑީއާރްޕީއާ ޕީއޭގެ މަސައްކަތުން. ހަމަ އެއާއެކީ އެހެން ނަމަވެސް އަޅުގަނޑުމެންނަށް ނުކުރެވި ދޫކޮށްލެވިފަ ހުރި މަސައްކަތް އެބަހުރި. ރައްޔިތުންނަށް ޖަވާބުދާރީވާ، ރައްޔިތުންނަށް އެންމެ ހެޔޮއެދޭ ސަރުކާރުން ގެންނެވި ބަޖެޓުގަ ރާއްޖެތެރޭގަ ނޫނިއްޔާ އަތޮޅުތަކުގެ ތެރޭގަ ތައުލީމީ އިމާރާތްތައް ރާނަން ބިނާކުރަން މިއޮން ހުރިހާ ފްލެޓު އަޅާއިރުވެސް އިނގޭތޯ، ތައުލީމީ އިމާރާތްތައް ބިނާކުރަން އެއް އަހަރުން އަނެއް އަހަރަށް ބަޖެޓް މިއޮތީ ކުޑަވެފަ. އަޅުގަނޑުމެންނަށް އެކަން ފާހަގަ ނުކުރެވި ދިޔައީ، އަޅުގަނޑު އެކަން ފާހަގަ ކޮށްފަ އޮތީ، އެހެންނަމަވެސް އެ ވާހަކަ ނުދެއްކުނީ. އަތޮޅުތަކުގަ މިއަޅާ ސްކޫލްތައް އެޅުމަށް މި އަހަރަށް މިއޮތީ 68 މިލިއަން ރުފިޔާ. މިއަންނަ އަހަރު އެ ތިރިވަނީ 62 މިލިއަން ރުފިޔާއަށް. ދެން ޖެހިގެން އަންނަ އަހަރު 43 މިލިއަން ރުފިޔާއަށް. އެކަމް ދަންނަވާލަން މިއުޅޭ ވާހަކަޔަކީ، މިހާރު މިސްކިތެއްވެސް ނޭޅޭ 5 އަހަރުން ވެސް އިނގޭތޯ. މިސްކިތެއްވެސް 5 އަހަރުން ވެސް ނޭޅޭ. މިސްކިތަކަށް ވެސް މިއޮންނަނީ ކޮންމެ އަހަރު އެތިކޮޅެކޭ. އަޅުގަނޑު މީމަތޮޅުގެ މިސާލު ދައްކަވަމުން މިދިޔަ ރޭ ވާހަކަ ދައްކަވަމުން މިތާ އެ ވާހަކަ ދެންނެވި. އަޅުގަނޑު ހިތަށް އަރަނީ ހަމަ ދަރުމަ ވާނެ ކަންނޭނގެ މިހާރު މިސްކިތްތައް ވެސް ޕްރައިވެޓައިޒް ކުރަންވީއޭ. އޭރު ހަމަ ގައިމު ވުޟޫކޮށްގެން ނަމާދަށް އަރާ މީހާ އަތުން 5 ރުފިޔާ ނަގާ ކަމަށް ވަންޏާ މިސްކިތް ދެކޮޅު ޖެއްސޭނެ. މިސްކިތަށް ހިނގާ ޚަރަދު ދެކޮޅު ޖެއްސޭނެ. އެހެން ނަމަވެސް، ޕްރައިވެޓައިޒް ކޮށްގެން ނަމަވެސް މިސްކިތްތައް ވެސް އެބަ އެޅެން ޖެހޭ. އަޅުގަނޑަކަށް ގަބޫލެއް ނުކުރެވޭ ސައްތައިން ސައްތަ ދިވެހި މުޖުތަމަޢުގެ ތެރޭގަ މިސްކިތަށް އަޅަން 5 އަހަރު ނަގައިގެން ވާނެ ކަމަކަށް. މި އެއާޕޯޓްތަކާ އެއްޗިހި ވިއްކާ ކަމަށް ވަންޏާ ކީއްވެގެންތޯ މިސްކިތަށް އަޅަން 5 އަހަރު މި ނަގަނީ؟ އެންމެ މިސްކިތަކަށް ހާލެއް ނޫނޭ. ހަމަ ހުރިހާ މިސްކިތެއް ކަންތައް އޮތީ މިހެންނޭ. މީ އެބޭފުޅުން އިސްވެ ގެންނެވި ބަޖެޓް. އަޅުގަނޑުމެން ދައްކާ ވާހަކައެއް ނޫން މީ. މިފަހަރު އަތޮޅުތަކުގެ މަދަރުސާ ތައުލީމަށް މިއޮތް ބޮޑު ސަމާލުކަމެއް ދޭއިރު، އަނެއްކާ މިދިޔަ 30 އަހަރުގެ ތައުލީމީ އުސް އަލިތަކުގެ ވާހަކަ އާޒިމާ ވާހަކަފުޅު ދައްކަވަމުން ވިދާޅުވި، ދުނިޔޭގެ ރަން ވަނަތައް މިހާރު މިގެންނަނީ ދިވެހި ކުދިންނޭ. އޭގެ ހިއްސާއެއް ކިތަންމެ ވަރަކަށްވެ މި ސަރުކާރު ނަގަވުނަސް އެ ހިއްސާއެއް ނުނެގޭނެ މި ސަރުކާރަކަށް. އެއީ ހަމަ ރައީސް މައުމޫނުގެ މަސައްކަތް. އަޅުގަނޑުމެން މި މަސައްކަތްތައް ކުރިއިރު، 30 އަހަރުގެ ރާސްތާގެ ތެރޭގަ މި އަޅުގަނޑު ވެސް ގާތްގަނޑަކަށް އަޅުގަނޑު ހީވަނީ 18 19 އަހަރު ކަންނޭނގެ މީގަ ޚިދްމަތްތަކެއްގަ އަޅުގަނޑު ވެސް ކޮންމެސް ވަރަކަށް އުޅެވޭތޯ ބެލިން. މި ގައުމީ ޚިދްމަތްތައް ކުރިއިރު އަޅުގަނޑު ހިތަށް އަރަނީ އެމްޑީޕީގެ ތެރޭގަ މިހާރު އެބަތިއްބޭ ސަރުކާރުން ވަކިވަޑައިގެން ތިއްބެވި ވަޒީރުން. އެބޭފުޅުންގެ ޚިދްމަތް އޭރު އަޅުގަނޑުމެން އަގު ވަޒަން ކުރަން. އެހެންނަމަވެސް އެބޭފުޅުންގެ ދައުލަތުގެ ޚިދްމަތުގެ މުއްދަތަށް ބަލާކަމަށް ވަންޏާ އެކަށީގެންވާ ސީނިއަރ މަގާމްތަކެއްގެ ޚިދްމަތް ކުރެއްވުނު މާ ދިގު މުއްދަތެއް ނޯންނާނެ ކަންނޭނގެ. އަޅުގަނޑު ހަމަ އަނެއްކާވެސް އަޅުގަނޑު ހިތަށް އަރަނީ އަޅުގަނޑުމެންގެ ރައީސުލްޖުމްހޫރިއްޔާ މި 30 އަހަރުގެ ތެރޭގަ މި ގައުމު ބިނާކޮށް، މި އިޤްތިޞާދު އާރާސްތުކޮށް، މި ހުރިހާ ކަމެއް ކުރިއިރު، ޅަފަތުގަ މަރުވާ ކުދިން މަރުވާ ވަރު އަޅުގަނޑުމެން ކޮންޓްރޯލް ކުރިއިރު، އުމުރުން 55 އަހަރު އެއީ ލޮންޖެވިޓީ ނޫނިއްޔާ މީހާގެ އުމުރު ކަމަށް އޭރު އޮތްއިރު، މިހާރު 70 އެތައް އަހަރަކަށް މީހެއްގެ އުމުރުގެ ދިގުމިން ދިޔައިރު، ގޭގޭގެ ހުރި ވަޅުތައް ތަޅާ، ދާނިތައް ބިންދާ އަޅުގަނޑުމެން އިމާރާތްތައް އާރާސްތު ކުރަމުން ދިޔައިރު، އަޅުގަނޑުމެންގެ އުފެއްދުންތެރިކަމުގެ ނިސްބަތްތައް 180 ވަރަކަށް ޑޮލަރުން 3600 ޑޮލަރަށް ހެދިއިރު، ދުނިޔޭގެ ފެންވަރުގަވެސް އަޅުގަނޑުމެންނަކީ ދުނިޔޭގެ ޗާޓުގަ އެންމެ މަޤްބޫލް މަންޒިލެއް ގޮތަށް އަޅުގަނޑުމެން ފާހަގަވެގެން ދިޔައިރު، އަދި ތިމާވެށީ ކަންކަމުގަ ދުނިޔޭގެ ސަމާލުކަމަށް ދިވެހިރާއްޖެ ގެންނެވިއިރު، މި ހުރިހާ ތަރައްގީގެ މަސައްކަތްތަކެއް ކުރިއިރު، ކޮބައިތޯއޭ އަޅުގަނޑުމެންގެ މިހާރުގެ ރައީސުލްޖުމްހޫރިއްޔާގެ ގައުމީ އެބޭފުޅާގެ ގައުމީ މި މަސްއޫލިއްޔަތަކީ ކޮބައިތޯއޭ ގައުމު ބިނާކުރެއްވުމުގެ އެބޭފުޅާގެ ޓްރެކް ރެކޯޑަކީ؟ ތިބޭފުޅުންގެ ތެރެއިން އެއްވެސް ބޭފުޅަކު ވިދާޅުވޭ، ސަރުކާރުގެ އެއްވެސް އޮފީހެއް އުޅުއްވި ބޭފުޅެއްތޯ މީ؟ އެއްވެސް އޮފީހެއް އުޅުއްވި ބޭފުޅެއް ނޫނޭ. މި 30 އަހަރުގެ ތެރޭގަ މި ގައުމު އާރާސްތު ކުރުމަށް، ގައުމު ބިނާ ކުރުމަށް ހަމަ ޒައްރެއްގެ މިންވަރުގެ ޚިދްމަތެއް ވެސް ނޯންނާނެ އިނގޭތޯ. ހަމަ ޒައްރެއްގެ މިންވަރުގެ ޚިދްމަތެއް ވެސް ނޯންނާނެ އިނގޭތޯ. އެހެންވެ، އެވަރު ބޭފުޅެއްގެ ވާހަކަ މި ދައްކަނީ. ދެން ދައްކާހާ މި ބުނަނީ މި 30 އަހަރު ކޮށްފަ ހުރި މަސައްކަތް ތިމަންމެން ރޫޅާލަން ހުއްދަ ދޭށޭ. ރޫޅާލާކަށް ހުއްދައެއް ނުދެވޭނެ. އެއްގޮތަކަށް އަޅުގަނޑުމެންނަކަށް ރޫޅާލާކަށް ހުއްދައެއް ނުދެވޭނެ. އާދެ، މިކަހަލަ ވާހަކަތައް ދައްކާއިރު، އަޅުގަނޑު އަދިވެސް ހަމަ ދެ ވާހަކައެއް ދަންނަވާލާފަ ނިންމާލާނަން. އަޅުގަނޑު ހިތަށް އަރަނީ، މިހާރުގެ ސަރުކާރަށް ވިދާޅުވޭ، އެއާޕޯޓް ވެސް ވިއްކާލަން މި ޖެހެނީ ނޫނީ، އެއާޕޯޓް ވެސް ކުއްޔަށް މި ދޭން ޖެހެނީ، އެއާޕޯޓް ހިންގޭ ވަރުގެ ގާބިލް މީހުން ނެތީއޭ، އެއާޕޯޓުން ފައިދާ ނުނެގެޔޭ. އެއާޕޯޓަކީ ފައިދާއަކީ ހިންގާފަ އޮތް ތަނެއް. އެއީ ދިވެހިންގެ ފަޚުރުވެރި ރައުސްމާލެއް. ސްޓެލްކޯއަކީ، އިންޖީނުގެއަކީ ދިވެހިން ހިންގާފަ އެއިން ބޮޑެތި ފައިދާތަކެއް ދައްކާފަ ހުރި ތަނެއް. އަޅުގަނޑުމެންގެ މައި މަރުކަޒީ އިދާރާ، އެސްޓީއޯ، ވިޔަފާރީގެ މަރުކަޒީ އިދާރާ، އެއީ ދިވެހިރާއްޖޭގެ ރައްޔިތުންނަށް ބޮޑެތި ފައިދާތަކެއް ދީފަ ހުރި ތަންތަން. މިތަންތަނުން ވިޔަފާރީގެ އުސޫލުން އެކަންކަން ކުރާތީ ނޫނިއްޔާ އެކަން ކުރަންވާ ގޮތަކަށް އެކަން ކުރާތީއޭ ރާއްޖޭގެ ބާޒާރުގެ އަގުތައް ހިފޭއްޓިގެން މިއުޅެނީ. ތިބޭފުޅުން ޚިޔާލުފުޅަށް ގެންނަވާ، މީގަ 4-5 އަހަރު ވެސް ނުލިބޭ ނޫންތޯ؟ ފިޔާ އަލުވިކޮޅު ވެސް އެހުންނަނީ ހުސް، މި އަނެއް މި ފޮރުވާފަ އެހުންނަނީ. އަޅުގަނޑުމެން ކަރަންޓުގެ ހާލަތު އެއްގޮތް ވިސްނަވާ. މިހާރު ވެސް ސްޓެލްކޯ ޕްރައިވެޓައިޒް ކޮށްފަ ނޫނީ ބޭރު ބަޔަކަށް ނޫނީ ޓަޓާ ކުންފުންޏަށް ވިއްކާލައްވާ ކަމަށް ވަންޏާ ލާހިކެއް ނޫން އަޅުގަނޑުމެންނަށް ޚަރަދު ދެކޮޅު ޖައްސާގެން މިކަން ކުރާކަށް. އަޅުގަނޑުމެން ކަރަންޓަށް މިހާރު 3 ރުފިޔާ ބައި ނޫނީ 4 ރުފިޔާ ދައްކާ ކަމަށް ވަންޏާ 7 ރުފިޔާ ވުރެ މަތީގަ މި ހުންނާނެ އިނގޭތޯ. އަޅުގަނޑުމެންގެ އެއާޕޯޓް ނުހިނގޭ މިދާނެ. ހަމަ މި ސަރުކާރުން މި ދައްކަވަނީ ނޫނީ އެމްޑީޕީގެ ޕާޓީން މި ދައްކަވަނީ ދުނިޔޭގެ ނެތް ފެންވަރުގެ ވެރިން އެބަ ދައްކަވާ ރައްޔިތުންގެ މަސްއޫލިއްޔަތު އުފުލަން މަޖިލީހަށް އައުމަށްޓަކާ. އެކަމަކު ދުނިޔޭގެ ފެންވަރުގަ ހަމަ އެކަކުވެސް ނެތް ގައުމު ހިންގާ ހިސާބަށް ދިޔާމަކެއް. މިވެސް އަރަތެއް ނޫންތޯ؟ އެއާޕޯޓު ހިންގާކަށް ވެސް ދުނިޔޭގެ ފެންވަރުގަ މީހަކު ނުލިބުނު. ސްޓެލްކޯ ހިންގާކަށް ވެސް ދުނިޔޭގެ ފެންވަރަކު މީހަކު ނުލިބުނު. މިއިން އެއްވެސް ކަމެއް ކުރާކަށް ދުނިޔޭގެ ފެންވަރު މީހުންނެއް ނުލިބޭ އިނގޭތޯ. އެހެންނަމަވެސް، މި ހުރިހާ މަސްއޫލިއްޔަތަކަށް ވުރެން ބޮޑު މަސްއޫލިއްޔަތެއް ރައްޔިތުންނަށް، ރައްޔިތުންގެ މަންދޫބުންގެ ފަރާތުން ގައުމީ މަސްލަހަތު ހިފަހައްޓާ ރައްޔިތުންނަށް ފައިދާހުރި ކަންތައްތައް ކުރާ މަޖިލީހުގަ އެމީހުންގެ ދުލެއްގެ ގޮތަށް ހަރަކާތްތެރި ވުމަށް އަޅުގަނޑުމެން މި ލިބޭ ފުރުސަތު ލިބޭ ކަމަށް ވަންޏާ، މި ސަރުކާރުން ނޫނީ އެމްޑީޕީގެ ސަރުކާރުން ދައްކާ ވަރުގެ ދުނިޔޭގެ މަޝްހޫރު ފަހުލަވާނުންނެއް ހަމަ ނެތޭ އެއްވެސް ތާކު އިނގޭތޯ. ހަމަ އެއްގޮތަކަށް ވެސް ނެތި. އަޅުގަނޑު ހިތަށް އަރާ ހަމަ އެވަރުގެ ދުނިޔޭގެ މަޝްހޫރު މީހުން މި ކުންފުނިތައް ހިންގަން ހަވާލުވެއްޖެ ކަމަށް ވަންޏާ، އަޅުގަނޑުމެން ނުޖެހޭނެ ކަންނޭނގޭ އަޅުގަނޑުމެންގެ ބަނދަރުތަކާ އެއާޕޯޓާ މިތަންތަން ކުއްޔަށް ދޭކަށެއް. ކުއްޔަށް ދޭކަމަށް ވަންޏާ ދެން ވާނެ ގޮތް ހިތްޕުޅަށް ގެންނަވާ. އަޅުގަނޑުމެންނަށް ހިނގައްޖެ ފެނިގެން ދިވެހިރާއްޖޭގެ ނަރުދަމާޔާ ފެނުގެ ޚިދްމަތްތައް މިހާރު މިއޮތް ފެނު ކުންފުންޏާ ހަވާލު ކުރެއްވިތަން. މެމޮރެންޑަމްތައް ހަމަ މިއޮތް ސޮއިކުރަމުން ގެންދަނީ އިނގޭތޯ. ލައްކަ ގިނަ މެމޮރެންޑަމް މި ރާއްޖޭގެ މި ރައީސުލްޖުމްހޫރިއްޔާގެ ނާއިބު ނޫނިއްޔާ ވައިސް ޕްރެޒިޑެންޓް ވެސް ހަމަ ރާއްޖޭން ބޭރަށް ވަޑައިގެން ހަމަ އިންޑިއާގަ ވެސް ކުރައްވައިފި. އިނގިރޭސިވިލާތުގަ ވެސް ކުރައްވައިފި. އަދި އަޅުގަނޑަށް އެނގޭ ގޮތުން ވެއްޖެޔާ، މީގެ ބައެއް އެގްރިމަންޓްތައް މިހިރީ ޚާރިޖީ ދާއިރާއިން ކްލިއަރެންސް ވެސް ނުހޯއްދަވާ. އެކަހަލަ ހާލެއްގަ އަޅުގަނޑުމެން މިއުޅެނީ. އަޅުގަނޑުމެން މި އެގްރިމަންޓްތައް މި ކުރަނީ އިނގޭތޯ. ކީއް ކުރަންތޯ އެމްޑަބްލިއުއެސްސީއަށް އިތުރު ލައިސަންސެއް ދޭން މިޖެހެނީ؟ މި ކާކަށް އޮޅުވާލުމެއްތޯ؟ އެމްޑަބްލިއުއެސްސީއަށް ލައިސަންސެއް ދީ ހިމެނޭ ފުވައްމުލަކުގަ މި ފެނާ ނަރުދަމާގެ ނިޒާމް މިއޮތީ ހަމަޖައްސަން މިއޮތީ އަނެއް ކަލޭމެންނަށް ހުއްދަ ދީފޭ. ކުރިން ވެސް އޮންނަ ހުއްދައެކޭ. މިހާރު ދޭކަށް ނުޖެހޭ އަލަކަށް އެ ހުއްދަ. ދިވެހިރާއްޖޭގަ ހުންނަ ފެން ކުންފުންޏަކީ ހަމައެކަނި މާލެއަށް ފެން ސަޕްލައި ކުރަން ހުންނަ ކުންފުންޏެއް ނޫނޭ. ކީއްވެގެންތޯ އެމީހުން އެކަން ނުކޮށް އެތިބީ؟ އެމީހުން އެކަން ނުކޮށް އެތިބީ މިހާރު މާލޭގަ މިދޭ އަގުތަކުގަ އެމީހުންނަށް އެތަންތަނުގަ ދީގެން ޚަރަދު ދެކޮޅެއް ނުޖެއްސޭނެ. މިހާރު އެމީހުން އެ މަސައްކަތްތައް އުފުލަން ނޫނިއްޔާ އެ މަސައްކަތްތައް ކުރަން ނިންމައިފި ކަމަށް ވަންޏާ ރާއްޖޭން ބޭރަކުންނެއް ރާއްޖެއަކުންނެއް އެމީހުންނަކަށް ފައިސާއެއް ނުލިބޭނެ، ލޯނެއް ނުލިބޭނެ. މީ ހަގީގަތް. މި ހަގީގަތަށް ބަދަލެއް ނުގެނެވޭނެ. އެހެންވީމަ މެމޮރެންޑަމްތައް ސޮއި ކުރެވިދާނެ. މިހާރު އެމްޑަބްލިއުއެސްސީގެ ހާލަތު އޮތީ ކިހިނެއްތޯ؟ މިފަހަރު އަނެއްކާވެސް އަޅުގަނޑުވެސް ހަމަ މީމަތޮޅާ ހަމަޔަށް އަންނަން ޖެހެނީ ކަންނޭނގެ ބަޖެޓުގެ ތެރޭގަ. ކޮޅުފުށީގެ ރައްޔިތުންނަކީ، އަދި މި ތާ އަތޮޅު މަޑިފުށީގެ ރައްޔިތުންނަކީ، ސުނާމީގަ ގެއްލުން ލިބުނު ރަށްތަކުގެ ތެރެއިން މިހާރު ހަމައެކަނި އެއްވެސް ވަރަކަށް އާރާސްތު ކުރުމަށް މަސައްކަތެއް ނުހިނގާ ވެރިރަށް. މިތަނުން މިދިޔަ ސަރުކާރުން އެމީހުން ކެއުންބުއިމުގެ ކަންތައްތަކާ މިކަންކަން ސަރުކާރު ބަޖެޓުން ކުރެއްވި. މި ސަރުކާރާ އައިސް ފުރަތަމަ ކަމަކަށް ކުރި ކަމަކީ އެއްޗިތައް އުނިކޮށްލި. ފުރަތަމަ އުނިކޮށްލި. ދެން އެ ވިދާޅުވި ވާހަކަފުޅަކީ، މިދިޔަ ސަރުކާރުން މިސްމެނޭޖް ކޮށްފަ އޮތީމޭ ކޮޅުފުށީގެ މިއުޅެނީ އިމާރާތްތައް އާރާސްތު ނުކުރެވި. އެކަން މަޖިލީހުގެ ތެރޭގަ ޕެޓިޝަން ކޮމިޓީގެ މުޤައްރިރެއްގެ ހައިސިއްޔަތުން ކުރި މީހަކީ އަޅުގަނޑު. ސަރުކާރުން އޭރު އެއްބަސްވިއޭ، ސަރުކާރުގެ މާލިއްޔަތާ ބެހޭ ވަޒީރު ވަޑައިގެން އަޅުގަނޑުމެން ކޮމިޓީގެ އެއްބަސްވެވަޑައިގެން އެ ފަހަރަށް ބޭނުންވި ފައިސާ އެ ފަހަރު ލާފަ އޮތޭ. އެހެން އޮއްވަ ގޮއްސަ މި ސުނާމީގަ އާރާސްތު ކުރުމަށްޓަކާ އެތަނުގަ ބިންގާ އަޅާފަ އައިތަނުން ސަރުކާރު ބަދަލުވެގެން ދިޔައީ. ދެއްތޯ؟ މިފަހަރު މި އިންތިޚާބުގަ މައުމޫންގެ ސަރުކާރު ބަދަލުވެގެން ދިޔައީ. ދިޔަ ހިސާބުން ވީ ގޮތަކީ އެކަމަށް ހަމަޖައްސާފަ ހުރި ފައިސާ މި ކައުންސިލަރުންނާ މި މީހުންގެ މުސާރަ ދޭހޭ ސަރުކާރުން. އެކަން މި ވިދާޅުވާ ވާހަކަފުޅަކީ ރައީސުލްޖުމްހޫރިއްޔާ މި ވިދާޅުވަނީ މި އެއްޗިހިތައް މިސްމެނޭޖް ކުރެވިފައި، މި ފައިސާ މިސްމެނޭޖް ކުރެވިގެންނޭ މިކަންކަން ނުވެގެން ދިޔައީ. އެހެންވެގެންނެއް ނޫނޭ އެކަން ނުވެގެން ދިޔައީ. ދެން މަޖިލީހުގަ މި ތިއްބަވާ، މި ސުނާމީ ކޮމިޓީގަ މި ތިއްބަވާ މެމްބަރުން ޚާއްޞަކޮށް އޭގަ ތިއްބަވަނީ އެމްޑީޕީގެ މެމްބަރުން ގިނައީ. އެބޭފުޅުން ވަޑައިގެން ވެސް ކޮޅުފުށީގަ ދެއްކެވި ހަމަ މި ވާހަކަ. އެއީ އެންމެ ފުރަތަމަ ވަޑައިގެން ދެއްކެވި ވާހަކަ. އެކަމަކު، ބަޖެޓުގެ ތެރެއިން އެ ފައިސާ ހިމެނިފަ ނެތީމަ، ބަޖެޓަށް އެ ލައިދޭން އަޅުގަނޑުމެން ކުރި ޓީވީ ބެއްލެވި ބޭފުޅުންނަށް ފެނިވަޑައިގަންނަވާނެ. ތިން ފަހަރު މަތިން އެމްޑީޕީގެ ޕާލަމެންޓަރީ ގްރޫޕްގެ ލީޑަރު ތެދުވެވަޑައިގެން މިކަމަށް ހުރަސް އެޅުއްވި. ތި ފައިސާ އޮތީ ހިމެނިފައޭ، އިތުރަށް ތި ފައިސާ ހިމެނެން ޖެހެނީ ކީއްވެގެންހޭ؟ އެހެންނަމަވެސް އަޅުގަނޑުމެންގެ ވެސް ނަސީބު ރަނގަޅުކަމުން ތާ އަތޮޅުގެ ރަށެއް ވެސް މީގަ ހިމެނުނީ. އެހެންވީމަ އެމަނިކުފާނަކަށް އެކަށް ދެކޮޅެއް ނުހެއްދެވުނު. ތިން ފަހަރު އިހްތިޖާޖު ކުރެއްވި، ތިން ފަހަރު ތެދުވެވަޑައިގެންނެވި ކަމަށް ދެކޮޅަށް ވާހަކަފުޅު ދައްކަވަން. ބައްލަވާ، އެކަން ފާސްވެގެން ދިޔައީ އެމްޑަބްލިއުއެސްސީއަށް ކެޕިޓަލް ގަތުމަށްޓަކާ ސަރުކާރުން ކަނޑައަޅާފައި، ބަޖެޓު ކަނޑައަޅާފައި 250 މިލިއަން ރުފިޔާ އަޅުގަނޑުމެން ނަގާ މި ލިބީ ސުނާމީގެ ގެއްލުން ލިބުނު. ދެން މިހާރު ނުހެދި ހުރި ތަންތަން އާރާސްތު ކުރަން. ދިވެހި ރައްޔިތަކަށް ހިތެއް އޮތްކަމަށް ވަންޏާ ކެތެއް ނުވާނެ މިހާރު ސުނާމީގަ ގެދޮރު ނެތް މީހުންގެ ހާލަތެއް. ހަމަ ގައިމު މިހާރު މި ހުންނެވި ރައީސުލްޖުމްހޫރިއްޔާ ތީމްގޭ ވަދެވަޑައި ނުގެން އެ ހުންނެވީ ސުނާމީގަ ގެދޮރު ނެތް މީހުންގެ ގެދޮރު ނެތިގެންނޭ ވިދާޅުވަނީ. އެކަމް އެއަށްވުރެން ފުރިހަމަކޮށް ހައްދުވާ މުލިއާގޭ ވަދެވަޑައިގެންނެވި އެބޭފުޅާއަކަށް މައްސަލައަކަށް ނުވޭ. އެހެންނަމަވެސް ތީމްގޭ ވަޑައި ނުގަތުމުގެ ބަހަނާއަކަށް ވަނީ މިކަން. މިވަރު ކަމެއްގަ ރައްޔިތުންނަށް ސަރުކާރު ޖަވާބުދާރީ ކުރުވާނަމޭ، ރައްޔިތުންގެ ހައްގުގައޭ ތިމަންނަމެން ވާހަކަ ދައްކަނީ މިހާރު އެމްޑީޕީގެ މެމްބަރުން ވިދާޅުވަނީ. ތިބޭފުޅުން ދެކެވަޑައިގަންނަވާނެ މި ބަޖެޓުގެ ތެރޭގަ މި ސުނާމީގެ ކަންތައް ކޮޅުފުއްޓަށާ މަޑިފުއްޓަށާ މި ދިމާވި ގޮތް. އެމްޑީޕީގެ އަފީފް ފިޔަވާ ހަމަ އެންމެ މެމްބަރަކު ނަގަން ކަންނޭނގެ ޖެހެނީ. އަނެއްކާވެސް އެ ފައިސާކޮޅު ނަގާފަ، ރިކަރަންޓް ޚަރަދަށް މީހުންގެ މުސާރަ ދޭން ބޭނުން ކުރައްވައިފި ކަމަށް ވަންޏާ އަނެއްކާވެސް ހަމަ ކޮޅުފުށީގެ ރައްޔިތުން، މަޑިފުށީގެ ރައްޔިތުން އެ ހާލުގަ ތިބެން ޖެހޭނެ. ދެން މި ފައިސާ ނަންގަވާ މި ލެއްވީ ކޮންތާކަށްތޯ؟ މި ފައިސާ ބަޖެޓުގަ ޖައްސަވާ މިގެންނެވީ އެމްޑަބްލިއުއެސްސީގެ ކެޕިޓަލް ގަންނަން. ދެން މީ އަނެއްކާ އަނެއް ވަރުގަދަ ވާހަކަ. މި ވާހަކަ ދައްކާއިރު އަނެއްކާ އަޅުގަނޑަށް އެނގޭ އަޅުގަނޑު ފަހަތުން ހަމަ ވަރަށް ބައިވަރު ބަޔާންތައް ނުކުންނާނެކަން. އެހެންނަމަވެސް ހަމަ އަހްލަން ވަސަހްލަން އެއީ އަޅުގަނޑު ހަމަ އެދޭ ވެސް ގޮތް. މިކަން ވެސް މި ވާގޮތަކީ އިނގޭތޯ؟ އަޅުގަނޑުމެންގެ ފެން ކުންފުންޏަކީ ދިވެހިރާއްޖޭގެ ދިވެހި ސަރުކާރުގެ ހިއްސާޔާ، ޑެންމާކުގެ ރަސްމުސެން ކިޔާ އަމިއްލަ ކުންފުންޏެއްގެ ހިއްސާޔާ، އަދި ޑެންމާކުގެ މިކަހަލަ ކަންތައްތަކަށް ތަރައްގީއަށް އެހީވާ ސަރުކާރު ގުޅޭ ފަންޑެއް، ކޭއެފްޑަބްލިއު ފަންޑުގެ ހިއްސާ މީގަ މިއޮންނަނީ. މިހާރު ފޮރިން އިންވެސްޓްމަންޓް ރާއްޖެ ގެންނަވައިގެން މި ހުރިހާ ކަމަކީ ފަލްސަފާގެ ދަށުން ބޭރުގެ ފަރާތްތަކުން ޕްރައިވެޓް ޕަބްލިކް ޕާޓްނަރޝިޕްގެ ދަށުން ހިންގާނެ ކަމަށް އަޅުގަނޑުމެން މަޖިލީހުގަ ދިވެހި ސަރުކާރު ފަރާތުން އަޑުއުފުލަމުން ދިޔައީ. އަޅުގަނޑު ބުނިން ދިވެހިރާއްޖެއަކަށް މިހާރު ތި ކެޕިޓަލެއް ނާންނަ. ކީއްކުރަންތޯ ރާއްޖެއަށް އަންނަވީ ފޮރިން އިންވެސްޓަރުން އިންވެސްޓް ކުރަން މިއަށްވުރެން ބޮޑެތި އާމްދަނީ އެހެން ތަންތަނުން ލިބޭ ކަމަށް. މިހާރުގެ ހާލަތަކު މީހުން ނާންނާނެ. މިދެންނެވި ކުންފުންޏަށް މިހާރު މިއޮތީ މަޖިލީހަށް ގެންނެވީ މި ފައިސާ ކެޕިޓަލް ގޮތުގަ މި ކުންފުންޏަށް ލާން. އަޅުގަނޑުމެން މަޖިލީހުން އެކަން އޮންނާނީ ނޫނެކޭ ދަންނަވާފަ. ނޫނެކޭ ދަންނަވާފަ އެ ފައިސާ ނަގާ އެއޮތީ އަޅުގަނޑުމެން ސުނާމީގަ އާރާސްތު ކުރަން ޖެހޭ ރަށްރަށަށް ލާފަ. ކޮޅުފުއްޓަށާ މަޑިފުއްޓަށާ ލާފަ އެއޮތީ. އެކަމް މިހާރު އަޅުގަނޑަށް މައުލޫމާތު ލިބޭ ގޮތުން ވެއްޖިއްޔާ، ބަޖެޓް ފާސްވިއިރު އެ ފައިސާ އޮތީ އެމްޑަބްލިއުއެސްސީގެ ބޭރުގެ ހިއްސާ ގަންނަން އެ ކުންފުނިތަކާ ހަވާލު ކުރައްވާ. ދެން ކީކޭތޯ ބުނާނީ؟ މީ ގާނޫނަށް އިޙްތިރާމް ކުރާ ވަރު. މަޖިލީހުން އެއޮތީ ފާސްކޮށްފައި. މަޖިލީހުން އެއޮތީ ފާސް ނުކުރަނީސް އެ ބަޖެޓް އޮތްގޮތަށް ފާސްވާނެ ކަމަށް ގަބޫލު ކުރައްވައިގެން އެ ފައިސާ އެއޮތީ ބޭރުގެ ފަރާތްތަކުގެ ކެޕިޓަލް ގަތުމަށްޓަކާ އެއޮތީ އެ ކުންފުނިތަކާ ހަވާލު ކުރައްވާ. ދެން އަޅުގަނޑަކަށް ނުވިސްނޭ އެ ފައިސާ އަނބުރާ ސަރުކާރަށް ލިބޭނެ ގޮތެއް. މަޖިލީހުން އެއޮތީ އެ ފައިސާ ފާސްކޮށްފައި އޮތީ ސުނާމީއަށް ގެއްލުން ލިބުނު ރަށްރަށް އާރާސްތު ކުރުމަށްޓަކާ. އެކަމް އެ ފައިސާ މިހާރު ނެތޭ ބަޖެޓަކު. އެ ފައިސާ އެއޮތީ މަޖިލީހަށް ބަޖެޓު ގެންނެވުމުގެ ކުރިން އެއޮތީ ބޭރު ފަރާތްތަކަށް ހަވާލު ކުރައްވާ. ދެން އޮތީ ފޮރިން އިންވެސްޓްމަންޓުގެ ވާހަކަ. އަޅުގަނޑު ހިތަށް އަރަނީ އެއްކަލަ ލައިސަންސް ދީގެން ފެނާ ނަރުދަމާގެ ޚިދްމަތްތައް ހަވާލުކުރާ ކުންފުނި. އަޅުގަނޑު ޕްރޮމިސް ކުރިން، އަޅުގަނޑު ބުނިން މަޖިލީހުގެ ދައުރު ނުނިމޭ ކަމަށް ވަންޏާ އަދި އަޅުގަނޑުމެން މާލިއްޔަތު ކޮމިޓީއަށް ގެނެސް މިކަންކަން ބަލާލާނަމޭ ހުރިގޮތް. ބަލާކަށް ނުވެސް ޖެހުނު ކަންނޭނގެ. އަޅުގަނޑުމެންގެ ދައުރުވެސް މި ނިމިގެން ދިޔައީ. އަޅުގަނޑަށް އެންމެ އުފަލެއް ލިބުނު ކަމަކީ ހަމަ ގައުމީ ސަލާމަތުގަ އެމްޑީޕީގެ ބޭފުޅުން އެ އުޅުއްވި ބިރުވެރިކަން. ހާދަހާ ވަރަކަށޭ ބިރު ނެންގެވި. އަޅުގަނޑަށް މިހާރު އަޑުތައް އިވޭ ގޮތުން ވެއްޖިއްޔާ އެއްކަލަ ފޮރިން އިންވެސްޓްމަންޓް ގެންނަވައިގެން އެމްޑަބްލިއުއެސްސީގެ ފަރާތުން ފެނާ ނަރުދަމާގެ ނިޒާމްތައް މާލެއާ އަތޮޅުތަކުގަ ކުރައްވަން ބައްލަވާއިރު، މި ކެޕިޓަލް އެ ލައްވަން ޖެހުނީ ކީއްވެގެންތޯ؟ ބޭރުގެ ދެ އިންވެސްޓަރުން ކުންފުނިން ނުކުމެއްޖެ މިހާރު. މީ ހަގީގަތް. ބޭރުގެ އިންވެސްޓަރުން ގެންނެވޭނެ ކަމަށް މި ވައުދުވެވަޑައިގަންނަވާ ބޭފުޅުން އަދި ބަޖެޓް ފާސް ނުވަނީސް ސަރުކާރުން މިގެންދާ މަޝްރޫއުތަކުގަ އެމީހުންނަށް ފައިދާ އެކަމުގަ ނުލިބޭ، ނުލިބޭނެ ކަމަށް އެމީހުންނަށް ގަބޫލުކުރޭތީ އެ އިލްޒާމްތަކެއް އަންނާތީ އެމީހުން ބޭނުން ނުވި ކުންފުނި ގުޅެން. މިހާރު ކުންފުނިން އެ ތިބި ދެ ފޮރިން އިންވެސްޓަރުން ޕުލް އައުޓް ކޮށްފި. މިހާރު އޮތީ ހަމަ ސަރުކާރުގެ ހިއްސާ އެކަނި. އެހެންވީމަ ސަރުކާރުން ވެވަޑައިގެންނެވި ވައުދާ އެއްގޮތަށް މި ކުންފުނި ލައްވާ މިކަން ކުރުވާކަށް ހަމަ ދެން ދާނީ ސަރުކާރުގެ ބަޖެޓުން އެ ފައިސާ ނާންނާނެ އިނގޭތޯ. އަޅުގަނޑު ބަންގާޅީން ލައްވާ ނަރުދަމާ ސާފު ކުރުވަނީސް ވަރަށް ބޮޑު ތަގުދީގެއް. މިހާރު މިއޮތީ ދެކުން މި ކުރީ އިނގޭތޯ. މަޖިލީހުން ހުއްދަ ނުނަގާ މިހާރު އޮތީ އެ ފައިސާ ބޭރު ކުންފުންޏަކާ ހަވާލުކޮށްފަ. ކުންފުނީގެ ހިއްސާ އޮތީ ވިއްކާ ގަނެ ނިމިފަ މިހާރު. މަޖިލީހުން ފާސްކޮށް މިއޮތީ މިކަން މިނޫން ގޮތަކަށް ބަދަލު ކުރަން. ދެން މި ހިސާބަށް އައިމަ ތިބޭފުޅުން ގަބޫލު ކުރައްވާ ގައުމީ ސަލާމަތާ ބެހޭ ކޮމިޓީގެ މަސައްކަތް ހިނގަން ޖެހޭކަން. އަޅުގަނޑުމެންނަށް މިހާރު އަޑުއިވެމުން މިދަނީ މިވެސް އަޅުގަނޑު އަހާ އަޑެއް އިނގޭތޯ. ރައީސުލްޖުމްހޫރިއްޔާގެ ނާއިބު އިނގިރޭސިވިލާތަށް ކުރެއްވި ދަތުރުފުޅުގަ އަޅުގަނޑުމެންގެ މި ޖައްވުގަ އިނގިރޭސި ސެޓެލައިޓް ބެހެއްޓުމަށް ހުއްދަ ދެއްވާ މެމޮރެންޑަމެއް ސޮއި ކުރައްވާ މި ވަޑައިގަތީ. މީގަ އަޅުގަނޑުމެން އަވަށްޓެރި ގައުމުތަކުގެ މައްސަލަތައް އިންތިހާ. ޚާރިޖީ ދާއިރާއަކަށް މިކަމެއް ނޭނގެ. އަޅުގަނޑުމެން ދެން މިހާރު މި އިވެނީ ޗައިނާ ސަރުކާރާ ދިވެހި ސަރުކާރާ ދޭތެރޭގަ ދިފާއީ އެއްބަސްވުމެއްގަ ސޮއިކުރި ވާހަކަ. މިކަންކަމެއް އަޅުގަނޑުމެން ޚާރިޖިއްޔާއަކަށް ނޭނގެ، މިކަންކަމެއް ރައްޔިތުންގެ މަޖިލީހަކަށް ނޭނގެ، މިކަންކަމެއް ގައުމީ ސަލާމަތާ ބެހޭ ކޮމިޓީއަކަށް ނޭނގެ. މީ ކޮމިޓީއެއް އޮންނަން ޖެހޭ. އަޅުގަނޑުމެން ބޭނުން މިކަންކަން ސާފުކުރަން. މިކަންކަން އަޅުގަނޑުމެންނަށް ސާފު ނުވެއްޖެ ކަމަށް ވަންޏާ ދެން ޒަކީ ޓީވީއަށް އަރާ ވިދާޅުވާނީ 25,000 ގެ ގެންނަ ވާހަކައެއް ނޫން. ދެން ޒަކީ ދައްކަވާނީ ޓީވީއަށް އަރާ ވަޑައި ޗައިނާ ސަރުކާރުން 25,000 މިސައިލް އަހަރަކު ދިވެހިރާއްޖެ ދޭ ވާހަކަ. މީ އަޅުގަނޑުމެން މިކަން ބަލަން ޖެހޭ ސަބަބަކީ. ކޮސޯވޯގެ މައްސަލާގައި ސަރުކާރުން ވަރަށް މަސައްކަތް ކުރައްވާ މިހިރީ ފައިސާ ހޯދުން. އެހެން އަޅުގަނޑުމެންނަށް ގަބޫލު ކުރެވޭ ފައިސާ ނަގާނެ ޖާގަ އޮތްކަން. އެކަމް އެހިސާބަށް ނުދެވެނީސް އަޅުގަނޑުމެންގެ މަސްއޫލިއްޔަތު މިއޮތީ ހުރަސްއަޅާފަ. އެހެންވީމަ ދެން އަންނަ މަޖިލީހަކަށް އަޅުގަނޑު މި ވާރުތަކުރަނީ މި މަސައްކަތް. އެ މަޖިލީހުގަވެސް އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑު ހޮވިއްޖެ ކަމަށް ވަންޏާ، ގައުމީ ސަލާމަތާ ބެހޭ ކޮމިޓީގަ އިނދެއްޖެ ކަމަށް ވަންޏާ، ހަމަ ރައްޔިތުންގެ ހައްގުގަ މިކަހަލަ މަސައްކަތެއް ކުރަންޖެހޭ. އަޅުގަނޑު އެންމެ އުފާވަނީ އަޅުގަނޑު ވާހަކަ ނިންމާލާއިރުވެސް އަދިވެސް ހަމަ ނިޒާމީ ނުކުތާ ނުނަންގަވާތީ. ވައްސަލާމު ޢަލައިކުމް.